พี่บ่เคยฮู้อดีตเก่าความเป็นจริงของเจ้าเลยว่าเจ้านี่เป็นลูกเต้าเหล่ากอผู้ใด เฮ้อ แม่ออกเอ้ย เห็นน่ะ ข้อยสิกล้าบอกความจริงบ่น้อ ว่าแม่ข้อยเป็นหมาบัดนี้ แม่ของพวกหม่อมฉันเป็นหมาอีหลีตั๊วพระเจ้าข้าพระองค์ เอา เป็นจั่งใดบัดนี้ยาย ผู้น้องคือเว้าไปอีกแบบหนึ่ง ผู้เอื้อยคือเว้าไปอีกแบบหนึ่งบัดนี้ยาย เอื้อยนี่ เอื้อยนี่ เอ้า เอื้อยนั่นล่ะก็เข้าใจว่าเจ้าเป็นเอื้อย ตั๋วว่าเป็นลูกพระราชา ต่างบ้านต่างเมือง มึงพันดันไปตั๋วว่าเป็นลูกหมาอีกล่ะ มันเลยบ่เข้ากัน แม่นพวกเจ้าไปจั่งใดมาจั่งใดจั่งมาอยู่ในเวียงในวังลูกหลา บ่มีจักเทื่อดอก กูบ่เคยมีแม่เป็นหมาขี้เหี้ยนจั่งมึง เหม็นกุยเอากระดอกกระแด่ เสียงมาอ้างแท้ๆว่าเป็นแม่กู ปาดโธ่ เสะ เสะเด้อมื้อนี้ เจ้าลืม เสะ ลูกเอ้ย สิมาสาดน้ำร้อนใส่แม่จั่งใดล่ะ หดมันให้มันหัวเลิกหัวเดินลงบัดนี้ เสนาไปไสเนาะ เอาค้อนมาตีหัวหมาแน่เด้อ สิเทศน์ในนิทานแทนคุณข้าวป้อนค่าน้ำนม นั่นก็คือมาตาปิตุคุณ นั่นก็คือเรื่องอีนางหมาขาว เคยฟังจักเทื่อไปใหญ่ ผู้ลางคนผัดสิว่าผู้ข้าเคยฟังอยู่ ผู้ลางคนผัดว่าผู้ข้าบ่เคยฟัง เอาฟังก็บ่เป็นหยังน้อยใหญ่ อดสะลองซิมส้มบักเด้าสีหวานเวอร์ ต้นต่างต้นมันหากส้มต่างกัน มันหากแซ่บต่างกันดอกยาย เคยฟังก็ฟังคนละคณะดอกใหญ่ อดสะฟังคณะนี้เบิ่งมันสิเป็นจั่งใด มันสิดีหรือสิฮ้ายจั่งใด ดังนั้นคอยฟังคอยติคอยเตือนกันเอาเนาะใหญ่เนาะ ดังนั้นก่อนที่สิแสดงพระธรรมเทศนาตั้งแต่สองธรรมาสน์ขึ้นไป ต้องมีการสมมุติสมัญญา ฉันทานุมัติให้แก่พระเดชพระคุณเจ้าแต่ละรูปแต่ละองค์ว่าพระเดชพระคุณท่าน มีชื่อเสียงเรียงนามว่าอย่างไร พำนักพักพิงอยู่ ณ สถานที่ไหน และจะรับหน้าที่ไหน ในการแสดงพระสัทธรรมเทศนา มีสุภาษิตรับรองไว้ว่า ปุระโต ธัมมสาสเน นิสินนัง สมติชฌามิ ขอสมมุติเจ้าพระคุณสุนทรเมธี ผู้อดุลไปด้วยปัญญาปรีชาญาณ นั่งสถิตสำราญอยู่ ณ ธรรมาสน์ด้านขวามือของอาตมาภาพ องค์นี้เด้อใหญ่เด้อนี่ องค์ผู้เพิ่นขาวๆ เพิ่นเวินคือดอกฝ้ายเมืองเลยนี่ล่ะใหญ่ มื้อนี้ขอ เพิ่นมีชื่อเสียงเรียงนามว่าท่านพระอาจารย์มนต์ชัย ถาวโร เลขานุการเจ้าคณะตำบลทุ่งโป่ง หัวหน้าสงฆ์วัดป่าเทพสิทธาราม บ้านห้วยยาง ตำบลทุ่งโป่ง อำเภออุบลรัตน์ จังหวัดขอนแก่น มื้อนี้ขออาราธนานิมนต์พระเดชพระคุณรับหน้าที่ผู้เป็นลูกสาวของยายหมาขาว หน้าที่ที่หนึ่ง และเป็นภรรยาของอำมาตย์ หน้าที่ที่สอง ขอพระเดชพระคุณช่วยประคับประคอง ฉลองศรัทธาสาธุชนญาติโยมด้วยความเคารพคารวะในธรรมะเป็นอันดีทุกประการเทอญ ขอกราบอาราธนานิมนต์เด้อข้าน้อยเด้อ องค์ที่สองรองลงมา พญาติแม่โยมองค์นั่งธรรมาสน์ทางซ้ายมืออาตมาภาพพี้ละใหญ่ องค์ผู้เพิ่นเคี้ยวหมากพี้ละยาย มื้อนี้เพิ่นมีชื่อเสียงเรียงนามว่าท่านพระอาจารย์วินยู ทิติธัมโม วัดสุมังคลาราม บ้านหนองแซง ตำบลหนองแซง อำเภอบ้านแฮด จังหวัดขอนแก่น มื้อนี้ขออาราธนานิมนต์พระเดชพระคุณรับหน้าที่ หน้าที่ที่หนึ่ง คือหน้าที่ลูกสาวใหญ่ยายหมาขาว หน้าที่ที่สองคือหน้าที่ของภรรยาของพระราชาญาติโยม ขอพระเดชพระคุณช่วยประคับประคองฉลองศรัทธาของญาติของโยมเด้อข้าน้อยเด้อ ส่วนตัวเจ้าหัวลูกหัวหลานบ่มีปัญญาหน่อย ถอยปัญญาลง ปองปัญญาไว้ ชื่อเสียงเรียงนามว่าท่านพระอาจารย์สุภโชค สุนทรธัมโม สังกัดพำนักพักพิงอยู่วัดบูรพาราม บ้านขอนสัก ตำบลหนองแซง อำเภอบ้านแฮด จังหวัดขอนแก่น มื้อนี้สิขอสมมุติให้เจ้าของรับหน้าที่คือหน้าที่ที่หนึ่ง เป็นพระราชา หน้าที่ที่สองคือหน้าที่ยายหมาขาว ตัสมาสาธโว เบื้องหน้าต่อแต่นี้ไปเป็นเวลา 3 ชั่วโมง ไม่มีการโฆษณาขายยาคั่นรายการแต่ประการใด เป็นธรรมะล้วนๆ ขอเชิญชวนมวลหมู่พุทธบริษัททั้งหลาย โปรดจงเงี่ยหงายโสตประสาทกล่าวแล้วคือหูแก้วทั้งสอง ปางประดุจว่าเป็นภาชนะแก้วภาชนะทอง คอยรองรับซึ่งพุทธพจน์พระสัทธรรมเทศนา ดังที่อาตมาภาพทั้งสามรูปสามองค์ จะได้ช่วยกันชี้แจงแสดงพระสัทธรรมเทศนา ช่วยกันประคับประคอง ฉลองศรัทธาสาธุชนญาติโยม ด้วยเวลาอันสมควรสืบต่อแต่นี้ไป ก็มีนะกาละครั้งนั้น เจริญพร ก่อนสิเว้าเข้าในเรื่องนิทานธรรม หวังสินำคำกลอนออกแผ่ผายให้โยมฮู้ สิจีบหอยต้องมีคู สิจีปูต้องมีเหยื่อง บ่เปลืองไฟสิ้นถ่าน พ่อกวีผู้ประพันธ์เทศนาเรื่องนี้มาให้ชี้แจง โยมทั้งหลายคงสิเคยซิมส้มบักนาวสีหวานเหวอ ต้นต่างต้นมันหากส้มต่างกัน มันหากแสบต่างกันเด้อยายเด้อ มื้อนี้อาตมาภาพผู้ได้รับแล้วซึ่งยาจนกรรมคำสมมติ สมัญญาฉันทานุมัติจากตัวของตัวเอง จะได้ดำเนินตามหน้าที่ของตนสืบต่อไป มีเนื้อในใจความว่า อตีเต กิระ ในอดีตกาลนานมาแล้ว มีพระราชาพระองค์หนึ่งได้เสด็จประพาสป่าเพื่อล่าสัตว์เป็นกิจวัตรเสมอมา ได้พบกับธิดาสาวผู้องอาจปราศจากซึ่งอาภรณ์ นามทั้งสองหล่อนยังไม่มีทั้งผู้พี่และผู้น้อง ผิวดั่งทองธรรมชาติ งามหยดหยาดเหมือนดารา จึงนำมาไว้ในปางคปราสาท เมื่อสองนางเจริญวัยคือเติบใหญ่ตามกาลเวลา องค์ราชาจึงเรียกขานแม่ดวงมารทั้งสองคนมาขุดค้นความเป็นไปว่า ผู้ใดเป็นพ่อแม่ให้รู้แน่ถึงความจริง จึงเรียกหญิงผู้พี่ว่า ภัทเท แม่ผ่องพักตร์รักเหมือนเนตร พี่มีเหตุจะตรัสถาม แม่โฉมงามผู้เป็นพี่มานี้ที อย่ารีรอก็มีนะกาละครั้งนั้น บัดนี้อาตมาภาพได้รับแล้วซึ่งยาจนกรรมคำสมมุติ สมัญญาฉันทานุมัติจากพระเดชพระคุณพระอาจารย์สุภโชค ล้านแสน ได้มอบยกโยนโอนตำแหน่งมาให้อาตมาภาพได้รับหน้าที่ผู้เป็นพี่สาวผู้เป็น บัดนี้จะได้รับหน้าที่นั้น จะได้ดำเนินหน้าที่ตามบุพประโยคของตนสืบต่อไป มื้อนี้เป็นโตโกงเด้อแม่ใหญ่ ซอยกันเด้อ บ้านเฮาผู้ใดสิซอยโตโกงคือข้อย ข้อยก็อยู่เมืองพ้นนี่ล่ะ บ้านเกิดข้อยอยู่บ้านหนองแวงโศกพระ จะได้ดำเนินหน้าที่ของตนสืบต่อไป ใจความว่า ตัง สุตวา กัลยาผู้พี่สาวฟังเรื่องราวของพระราชาเอ่ยวาจาตรัสเรียกขาน รีบจัดการแต่งกายีเดินไปนั่งที่บัลลังก์ทอง ทูลละอองฝ่าพระบาท ได้โอกาสจึงทูลถาม ด้วยความงามว่า เรียกหม่อมฉันมา มีเหตุอันใดจงขอเล่าไปให้หม่อมฉันฟังเถิดพระเจ้าข้า เอิ้นข้าน้อยมามีหยังพระเจ้าข้า คือจั่งซี้ดอกหล้าเอ้ย เป็นจั่งใดน้อนางมาอยู่ในปางกว้างสบายดีหรือว่าบ่ เจ้าเคยอยู่แต่ป่าไม้มะนาวพี้ เป็นจั่งใดการกินข้าวกินน้ำแซ่บดีอยู่บ่ซั้นดอก แซ่บดีอยู่ดอกพระเจ้าข้า แต่หม่อมฉันแฮ่งอยากติว่า ติว่า ติว่ามันมีตั้งแต่ของผัดของมันพระเจ้าข้า ติว่ามันมีของผัดของมัน แม่น แต่กี้หม่อมฉันอยู่ในโคกอยู่ในป่ากินแต่ของดิบของดาย เห็นเขียดอีโม่เต้นมาหม่อมฉันก็หยิบใส่ปากโลด เห็นเขียดบักแอมาหม่อมฉันก็เต้นขบใส่ปากโลดพระเจ้าข้า บ่แม่นพระองค์นี้เป็นปอบซะติยาย บัดนี้มาอยู่เวียงอยู่วังแล้วมีแต่ผัดมีแต่ทอดพระเจ้าข้า กินก็บ่ค่อยได้ปานใดพระเจ้าข้า จั่งซั้น เอาละนางเอ้ย เฮาเคยกินดิบกินดาย มากินมันทีแรกนั่นก็ยากอยู่ โดนนั่นไปหากสิฮู้ความอร่อยแซ่บเองดอก แต่ว่าพี่เอิ้นเจ้ามามื้อนี้ พี่มีเนื้อในใจความสำคัญอยากสิถามซั้นเด้ล่ะ อยากสิถามหม่อมฉันว่าอันใดพระเจ้าข้า เจ้ามาอยู่ในปางกว้างเนี่ย มาอยู่ในเวียงในวังนำพี่นี่ก็หลายฟ้าหลายปีแล้ว พี่บ่เคยฮู้อดีตเก่าความเป็นจริงของเจ้าเลยว่าเจ้านี่เป็นลูกเต้าเหล่ากอผู้ใด พ่อเจ้าซื่อจั่งใด แม่เจ้าซื่อจั่งใด พี่ยังบ่ทันฮู้เลยเด้อเดี๋ยวเนี่ย พี่ก็เลยอยากถามซั้นดอกนาง โอ้ อยากฮู้ แม่น กกอเบ้าเหง้ารอว่าอยู่บ้านใด ไก่บินตก นกบินฮอด บ้านฝังใสแฮ่ บ้านแพใสบือ ว่าติพระเจ้าข้า จั่งซั้น เฮ้อ แม่ออกเอ้ย เห็นน่ะ ข้อยสิกล้าบอกความจริงบ่น้อ ว่าแม่ข้อยเป็นหมาบัดเนี่ย ตั๋วซอยกันเด้อแม่ใหญ่เด้อ มื้อนี้เด้อ เอา คันอยากฮู้จั่งซั้น หม่อมฉันก็สิเว้าสู่ฟังเด้อพระเจ้าค่ะ ลองเว้ามาเบิ่งก่อนน่ะล่ะ พี่อยากฮู้ความเป็นจริงอีหลีเด้อนี่ พระนางลองเว้าเบิ่ง ฟังแล้วแล้ว เชื่อหม่อมฉันโลดเด้อพระเจ้าค่ะ เออ เชื่อบ่เชื่อก็สิถ้าฟังอยู่นี่ล่ะเนาะ ก็เว้าก่อนได้แม่ล่ะ จั่งสิให้เชื่อก็ได้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมจบส่ำนี้แล้ว เทศนานาธรรมเทศน์โตประกาศแจ้งนะ แถลงขอต่อผู้ฟัง สุนันตุ โยมจงตั้งเอาใจใส่ รอสดับแม่เอ้ย โยนิโส ขันเติงตองเหตุผลได้หาคน มาโตตายแล้วหวังพ้น มาโหโค โอ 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 แม่น้ำ ย้ายขึ้นสู่สาคาลัย สู่สวรรค์ชั้นเก้านะ อย่าข้าเว้าตั้งแต่กา นนะ เมื่อนั้นกัลยาน้อยนะ ยิ่งคนพลอยได้ฟัง ภาคพระองค์อยากทราบรู้นะ กกเหง้าว่าเราคือ ตัวเป็นธรรมชาติ เสื้อลูกมาภาวนาเสนอ ขันสิเผยความจริงนะ ย่านพระโอ เสียทันเยยนะ เคยกินซิอิ๊ว เคยกินกุ้งนะ ผลผลาอยู่ตามป่านะ อาศัยถิ่นดินวานา ผ้าบ่มีสิห่อตุ้มนะ อยู่ในดาวดานผีนะ มื้อได้มาอยู่พี้นา จึงลืมชาติตระกูลกาแม่เป็นมาร ตัวเป็นคน บ่อยากเผยให้ไผรู้ ปิดประตูเผยอาณา แม้นว่าแม่สิเป็นหมา บ่ยอมเว้าให้ไผฮู้นา ซื่อว่าเสือเซ็งสุม สุนัขหมาตำต่อยนา ขืนก่อยเว้าย้านเพิ่นซัง ฟังสะก่อนพวกพี่น้องนา นักปราชญ์ชาวบัณฑิต ล้านวินยูนา เจียนเตียธรรม น้องเสียงคำเด้อผู้เจ้านา เสียเอ๋ย ไขคำขี้อันมุสาวาที บ่หอนไผสิเผยอ้างนา มันผิดทางและผิดโลชัน ผู้ใดท้องฮู้นา พระเขานา เพิ่นสั่งสอนแต่ว่าน้อยกำก่อน ผู้สาวสาบ่หวนคำ ล้านวินยู ล้านเลยตัวนำ ย้านเพิ่นตามคันเห็นสอนนา เรื่องของคนบ่ยอมเว้า ความเป็นมาบ่หวนพอนา ข้านิ่งนำคันคิดหำวินยูจันผู้เอ่ยอ้าง จำต้องหลอกนำอดีตกันก่อนกำ ถือเป็นเรื่องต่างเทศ เรื่องบ่อึดแนวแสดงประโยชน์มีเต็มที่นา พอข้าวิประพันธ์ไว้เพื่อเตือนใจนา พวกลูกทุกๆคน ผู้ให้กายเนื้อกระดังกัน ไผผู้คิดโลดเดียวนา บ่มีเกี่ยวกตัญญู เอกตวิธีนา เพิ่นว่าคุณของทานดังนิทานเรื่องนี้นา ข้าคุณมีเหลือสิกล่าววัตถุเรื่องนางหมาขาวนา อดีตกันอันอ้างกันวางใบดอกแต่นั้นนา ญิงผู้พี่เอ๋ย จานยามเมื่อถูกทวงถามตระกูลตัวแนวซ้ำ บ่อยากเผยแห่งจาตานนา เถือกเท่าวันบนดินยานา ผ่านคุ้มว่าอยู่เวหา ลืมคุณค่าที่ต้อยตาม ตัวเป็นซุมกาดำนา ตัวว่าหงส์หันฟ้า ยักมีหน้าดอกเรือนพายนา จังตัวว่าข้าแต่องค์ท่านไทยพญาใหญ่ผู้ครองปรางนา เหตุที่เหตุนางได้นอนไพปาวานอมคันดอมไม้นา อันบิดาไท้ก็เป็นคน นั่นคือว่าอยู่มื้อหนึ่งนั้นนอ แม่พาไปเที่ยวป่าแสวงโจม คันหมู่ไม้นะ ว่านาดาวดอกอาวหลวงนะ นอมาฮอดคันป่ากว้างนะ พ่อกับลูกเลยหลงกัน ตัวหม่อมฉันกับนางหญิงนะ แม่กัลยาน้อยเลยปล่อยลงสองท่านในดงดอนนะ คันแสนยานอยู่ป่าหิมพานต์ อาศัยกินหมากไม้นะ อีกเนื้อป่าอยู่รอท่าน จึงได้องค์เจ้าท่านนะ พระเจ้าพี่ไปเจอเห็นเลย หมดเวรคันหมดกรรมได้ล่วงมาเนาพี่นะ นี่ละเนาะประวัติย่อ ขอพระองค์จงทราบ คราวเดียวนี้พวกหม่อมฉัน ใหญ่เป็นสาว ขอขอบฝากไก่เนื้อนำอ้ายพี่พระองค์นะ เธอเป็นบนตั้งแต่ปูนอดีตชาติ นำได้มาเจียมขันเจ้าวัง ขอฝากฝังไก่เนื้อนะ เสื้อพระองค์ของตัวข้า พ่อก็เป็นพระราชา นะ อีกแม่นั้นก็สูงสูงคัน หม่อมฉันบ่พลัดหลง คงได้กราบเท้าบ้าน นครกว้างแห่งเจ้าของ เป็นจั่งใดล่ะพี่น้องนะ ฟังคำเทศน์คันปกปิด บ่คิดเห็นปาปังอดีต บาปกรรมนำซ้ำ เวียนอยู่ชั้นนำสมมุติ บ่อยากตัวแห่งจำรองนะ นางจึงว่าทุกสิ่งบ่ควรจริง คือน้องจะเลยมาคัน ตามหน้าที่จันทร์ทองเพชร พ่อกวีลิขิตก่อนปอนให้นะ เอามาเว้ากล่าวแถลงนะ อีกบ่นานสิฮู้แจ้ง ผู้ใดถูกผู้ใดผิด ฝากปัญญาข้อคิดอีกวิจัยให้มันแจ้งแปลงให้ฟัง คันบทเบื้องนะ ย่อขอนักโซ คันไว้ก่อนนะ เรื่องมันเป็นคือบันบอน ขอพระองค์คันจองเชื่อนะ คืนเว้าโดนย่านยืดเยื้อนะ ให้จำไว้นะ สายมาโด โอ้ย น อนน้อม เรื่องมันเป็นจั่งซั้นละพระเจ้าข้า คือหม่อมฉันเว้ามานั่นละพระเจ้าข้า เจ้านี่เป็นลูกพระราชา ลูกพญาอยู่ต่างบ้านต่างเมืองว่าแม่นน้องหล้า คันเจ้าเว้ามาจั่งซั้น ลองฟังพี่เว้าเบิ่งเด้อนางเด้อ มันสิเป็นไปจั่งใด เจ้าสิอยู่ในตำแหน่งใด มันสิเป็นความจริงหรือความเท็จ ดังเจ้าเว้ามาเด้อนางเด้อ บัดนี้ เมื่อนั้นราชาไทยเอ็มนา ฟังปราศรัยของนางปา ดูกิริยาวาจา ทรงฉลาดคันรอบโลดแต่แฝงไว้ ด้วยเหลี่ยมลายนา โอ้ยเด้อน้อ เพื่อให้โลกคันขอบข่ายนา เขตข่ายของคำจา องค์ราชาทรงพอใจ แต่พระทัยบ่ทรงเชื่อนา เชื่อว่านางนอคนนี้ มีโมสาวาที คันแฝงเล่ห์ดอกไว้อยู่ แต่ผิวพรรณนางนาดูโมกายาคันเลือดเนื้อ มันย้อนยั่วแห่งฤทัยนา ควรยกนางนาอันตั้งไว้นา ในตำแหน่งมเหสี พองย่านเป็นราคีต่อไปกะปานนั้นนา เจ้าหัวหลานโสภาโชคผู้เผยขอ ขอปราศรัยไว้จักน้อยนา ย่านท้องผิดแกงขอน้อยประพันธ์ถอยเติมพยานนา เพื่อให้รู้ดอกเขตข้ามนา คุณพ่อแม่ยังสมบูรณ์ เจ้าหัวหลานผู้ไขจา คันว่ามีดีสอนเนื้อ ความสังอ่อนในใจนั้น มันคาคอคือดูกไก่ อันความเลิกความนายเรื่องไผมันนอค่อยเจ้า บ่จักโง่ว่าแห่งกันเนื้อ ฟังนางเว้าดอกจังสานนา เพราะปานว่าคนกินปูนพระราชาถึกตัว ก็เป็นได้นา แนวหัวใจคนละก่อนนา แนวอาภรณ์คนละเผิน เลิกเตือนผู้ละเอาสิว่า นางนอคันเป็นดาวนา หรือนางเป็นคันดอกฟ้า หรือเป็นหญ้าส่องบ่เห็นนา เพราะว่าความดอกลับเล่นนั้นเป็นเรื่องภายใน แต่ว่าดนนั้นไป อาจถึกเผยบ่จักหอมเนื้อ สิ้นดูคนอย่าเบิ่งหน้าเทื่อเดียวนั้นบ่แม่นนะ สิ้นดูคนอย่าเบิ่งหน้าเทื่อเดียวคือดอกเพิ่นว่าต้องเอากาลเวลา พิสูจน์ดูจังสิฮู้กันดี ชั่วว่าส่ำใดนา แนวว่าสักดอกแต่ไม้ต้นใหญ่ อยู่ริมทาง แต่ทางในอาจโกนกลาง แม่นผู้ใดสิจักหอมเนื้อ ต้องปั๊มดูเบิ่งกกเงา เบิ่งทางในให้ถ้วนที สิว่าผู้ดอกใดดี ต้องเบิ่งกันเนิ่นเนิ่นนั้นนั้นเมื่อ จั่งแม่นของอื่นนา แม่นเด้อน้อดอกพี่น้องนา ในท้องเรื่องที่เป็นไป มีศักดิ์ศรีฐานันดร เทียบพระบาลลังแก้วนา แนวใดดีให้นางนั้นนวลคำหนึ่งอย่าหลีกลวง พี่บ่ให้คันเจ้าห่วงอดีตการที่ล่วงล้ำ เอาลอยน้ำแม่นาเทินนา การเอาปางเทียบพระเถระ ทำหน้าที่ให้สมควร เทวะผมถ้วยแทน ทรงพระนางมหาอายนา สายขอเผยคำมาน สัจจะจริง ต่อน้องอุ่น เจ้าหัวลาน ขอเถิดทูลยกนางเป็นดอกโคสร้าง บ่ยอมห้างว่าปล่อยลายนา เว้นเสียแต่นาไทย เสียสิ้นเหตุประเพณีทำบ่ดีในภายหลัง แล้วจังโสนีห้างเนือ ขอสว่างดอกเพียงขาน สองเฮาเป็นผัวเมียกันยกน้องนั้นขึ้นตำแหน่ง ขอให้นางดอกหากแพงตนสามีดอกพี่จะเอาอย่าเต็งเอา เผ่าพระวงศ์อื่นเนือ เอวังปงดอกภาคบ้าน นิทานเรื่องนางหมาขาว ยังเหลือยาวหนอแสนไกล สิว่าไปแต่เพียงยอมเนอ เอาละหนอศรัทธาไทย เจ้าหัวล้านแล้วหน้าที่ ผลงานใหม่ พอกวีนางหมาขาวดังกล่าว ไว้ประวันคอยนา เสียว่าลุง นั่นแล้ว เอาละนางเอ้ย พี่เชื่อมั่นอดีตเก่าของนาง ที่พี่ถามนวลปางก็เพื่อความประจักษ์ฮู้ซื่อๆดอก คือพี่อยากฮู้เจ้าว่าเจ้าเป็นลูกไผ หลานไผเนา กำว่าถิ่นใด เอาละไปพักผ่อนซะละนางเอ้ย พี่ฮู้แล้วละนาง ไปพักผ่อนซะ ผู้ใดว่าหม่อมฉันเป็นลูกหมาจักเทื่อเด้อพระเจ้าข้า เอา แม่นผู้ใดสิว่าเจ้าเป็นลูกหมาแต่ถึงบัดเนี่ยนาง จักแล้วเนาะ แห่งว่าลูกหมา ลูกหมา แห่งว่าสั้นเนาะ ว่าหั้นหม่อมฉันเป็นลูกคน แม่นผู้ใดว่า โอ้ ท่านแน่ แม่นผู้ใดว่าคนออกลูกเป็นลูกหมาจักเทื่อ หรือว่าลูกหมาเป็นลูกคน ก็แม่ใหญ่ข่อยตั๋วไป ข่อยย้านบ่ถืก ข่อยก็ลิ้นพันกันแล้วเด้เนาะ โอ้ยเนาะ จักผู้ใดว่าเพิ่นเป็นลูกหมูลูกหมาแต่ถึงใหญ่ เคยได้ยินข่อยว่าเพิ่นเป็นลูกหมูลูกหมาบ่ยาย ข่อยคือบ่ได้ว่าจักเทื่อ เพิ่นคือส่งมากินปู พระองค์ว่าจังใดสนะพระเจ้าข้า ว่าหั้นน่ะ บอกว่าไปพักผ่อนสา บ่ได้บอกว่าเป็นลูกหมา โอ้ย ที่หม่อมฉันลืมพระเจ้าข้า เอ้า ว่าแม่นว่าหมาหมาว่าจังซี่ล่ะเนาะ ลืมคำเว้าก็ลืมเป็นติเนี่ย จ้า หม่อมฉันเป็นลูกคนเด้พระเจ้าข้า คันจังซั่นหม่อมฉันกราบทูลเข้าไปพักผ่อนเด้อพระเจ้าข้า ไปซะละ ไปพักผ่อนสา เอกทิวสังคัญโย ต่อมา ณ วันหนึ่ง องค์ราชาจึงเรียกหญิงผู้น้องเข้ามาใกล้แล้วตรัสถามออกไปว่า ภัทเท แม่นางผู้เจริญ มานิที ยาริรอ ก็มีนาการะครั้งนั้น บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่น้องสาวมเหสีพระราชา ซึ่งเป็นลูกสาวคนที่สองของนางมาขาวสืบต่อไป มีใจความว่า นับตั้งแต่สองสี่พี่น้องได้เข้ามาอยู่ในวังเวียงทองเทียบพระที่นั่ง หญิงผู้น้องได้เป็นภรรยาของอำมาตย์ ส่วนหญิงผู้พี่ได้เป็นมเหสีของพระราชา เป็นบุญญาอย่างใหญ่หลวง กิจทั้งปวงไม่ลำบาก ความทุกข์ยากไม่เคยมี เอกทิวสัง อยู่มา ณ วันหนึ่งหญิงผู้น้องได้ฟังคำดำรัสของพระราชาผู้พี่เขยเอ่ยเรียกขาน จึงรีบเข้าไปสู่ที่ใกล้แล้วเผยวจีออกไปว่า แม่นพี่มีกิจฮ้อนอันใดน้อ จังเอิ้นเฮียก ขอกุณาเอ่ยอ้างเสลยข้อสู่ฟังเถิดพระเจ้าข้า เป็นจั่งใดน้อล่ะกัลยาเอ้ย มาอยู่ในปางกว้างสบายดีหรือว่าบ่ ข้าวแล่นน้ำเป็นแท้จั่งใด แม่นกินข้าวกินน้ำแซ่บบ่ล่ะ โอ้ย สำบายโพดละพระองค์ เป็นเมียนายอำมาตย์ โอ้ย จะแม่นนั่งนับเงินนับคำซอยผัวอยู่ละพระองค์ คือสิสำบายอยู่ดอกพี่ว่า สำบาย แนมเบิ่งอยู่นี่ ไข่อึ้งลึงอึ้งลึง ซุมื้อเอาโลดเนาะ อ้วน แม่ใหญ่ โตอ้วนตุ้ยอยู่นี่ พี่ว่าคือสิสำบายคักอยู่ดอก สนุกสำบายคักสันละพระองค์ พี่เอิ้นเจ้ามามื้อนี้ พี่มีแนวสิถามสันดอกล่ะ ถามว่าจั่งใดน้อพระองค์พระเจ้าข้า คือว่าพี่อยากฮู้อดีตเค้าเหตุแห่งความเป็นจริง ว่าน้องหญิงทั้งสองคนนั้นแม่นลูกของผู้ใดแท้สันดอก ให้เจ้าเว้ามาเบิ่งก่อนนะ แม่นเจ้าสิเว้าคือกันกับพี่สาวเจ้าบ่สันเดนาง เอา แสดงว่าพระองค์ถามพี่สาวของกระหม่อมฉันแล้วแม่นบ่พระเจ้าข้า ถามแล้ว คันได้ถามแล้ว พี่สาวของหม่อมฉันตอบว่าจั่งใดพระเจ้าข้า คันเขาเว้าบ่จริง ฉันจั่งสิบอกแจ้งจั่งซั่นละพระเจ้าข้า พระนางเอ้ย อันนี้เฮาขออำเวียงไว้ความในใจบ่ทันกล่าว ให้เจ้าเว้าเรื่องราวความเป็นจริงเรียบร้อย เฮาสิเว้าอีกเทื่อหลัง ให้เจ้าเว้ามาก่อน พี่อยากฮู้ว่าเจ้าสิเว้าคือกันกับพี่สาวเจ้าบ่สันดอก ห่วย มันสิเว้าลงฮ่องกันบ่ล่ะพระเจ้าข้า เว้าผู้ละเทื่อว่านี่ เว้าเบิ่งก่อนนะ แม่นหมู่เจ้าออกมาปองเดียวกันบ่ สัมภาษณ์ผู้ต้องโทษตัวนี่แหม พวกเจ้ามาอยู่นี่ก็หลายฟ้าหลายปีแล้ว พี่ยังบ่ได้ฮู้เลยว่าหมู่เจ้าเป็นลูกเต้าเหล่ากอผู้ใด โอ้ ให้ บ้านฝังสายแฮ่ บ้านแพสายบือ เจ้าอยู่ไส ลองเว้ามาเบิ่งก่อนนะ บ่ซั่นหม่อมฉันก็สิกราบทูลถวายไปตามความเป็นจริงที่หม่อมฉันได้มาเด้อพระเจ้าข้าเด้อ เว้ามาเบิ่งก่อนนะพระนาง บัดนี้ เมืองคำถามเจอคำสอน คำขอเจอคำวอน หัวใจฮ้อนปานไฟจีนะ คำให้การของพวกพี่ จักแม่นเผยเอ่ย ห้องเฉลยขอว่าจั่งใด ห้ามผู้หนึ่งเว้าเรื่องไม้ไผ่ปาวนาสัน ผู้หนึ่งพานลูกน้องกะซ้ำโกหกเว้า ใจบ่เบาพอน้อย ย้านก้อยคำเว้าผิดคายนะ อังยาโทษความตายอาจเกิดมีแก่เอื้อยพี่สาวตนกะดังกัน จังว่าบัดนี้นั้นขอทูลกราบพระจอมธรรมชั้นมนชัยผู้ไขก่อน บอนสิเทศนายามนะ จุงอภัยให้โตข้า หาก้อยคำเว้าบ่ม่วน หาฉันเทศน์บ่สมควรขออภัยทุกทุกกำบัดโตคอยเนื้อ โอ้ย คดีละน้อ น้อ อยู่ โอ้ย เด้อ ว่าโลกาเทื่อนี้ เทศน์เรื่องใหม่ใหญ่มาข่าวเป็นเรื่องราว ที่เตโตอดีตกาลที่นั้นลำละ แสดงธรรมให้เรียนพอ พอกวินได้สิเหตุ จานทองเพชรแก้งขอหน่อย ประพันธ์ถ้อยดอกเติมเติม ดาเสริมปัญญาทุกท่านไว้ในประเพณีปริศนา อันมาตาปิตุคนยากดอกเฮาสิเรียนรู้ ดูไปสิเห็นของ มอง มองไปสิเห็นแจ้ง แทงตรงศูนย์บ่อนเป่าแปน ลูกคนใดเฮ็ดบ่แม่นบ่เทิดทูน พ่อแม่ไว้ ไฟสิไหม้บัดเมื่อหลัง นะ สุดตะนั้นละ ขอให้ตั้งปัญญายังเนาะต้องเติก ใส่จิตใจเนาะต้องนึกบ่แม่นลวงแก้มหล่อ พอกวีประพันธ์ขอบ่มีแนวสิผิดพลาด สาธุศาสตร์เพิ่นอ่านฮู้ จบเพียรจั่งค่อยเขียนนะ ว่าแล้วเอ้ย น้ออดเอื้อนตอบคำเปิ้นที่ทวงถามนี่ เว้าตามจริง บ่อิงเท็จ ย้านบาปกรรมดอกน้ำตอง เคยอยู่หนองต้องว่าหนอง เคยอยู่ห้วยต้องว่าห้วย เคยกินผักผีพวย บ่เคยเว้าว่าโตใหญ่ สัจจะจริงเพิ่นบอกไว้ เป็นคำเว้าที่บ่ต่างนะ อดีตกาลที่ล่วงใหญ่จำได้คักบ่ไหลวาง ทั้งสองนางเป็นลูกหมาอยู่ป่าไพรเพียรเลี้ยงนะ เรื่องเป็นมาแต่เดิมนั้นละ ตอนเนาคันบ่ฮู้แยงละ แม่นางหมาเป็นผู้เลี้ยงบ่เครื่องฮ้อน ดอกทุกข์ทนนะ ก่อนพระองค์สิดันด้นเข้าฮอดถิ่นดินวนา พวกหม่อมฉันทั้งสองคน มีนางหมาโตสีขาว อยู่ถนอมเพียรกันนะ เมื่อนางหมาเป็นคนเลี้ยงนะ ถือเป็นผู้ต้องเอิ้นแม่ คุณเพิ่นหลายมากแท้ เพียงฟ้าดอกฟ้าคุณนะ สมควรลูกสิกราบกรม ย้อนยกสรรเสริญ ละนางหมาโตสุนัขผู้เล็บงามว่าเป็นแม่ บ่ได้แค่กับคำเยี่ยง คุณสิจ่าดอกเย้ยด่า ว่าลูกหมู ว่าลูกหมา ก็บ่คิดเคียดแค้น เพราะอันนี้เป็นเรื่องจริงนะ ทุกสิ่งอย่างเมื่อแม่นแท้ ต้องยอมรับแต่โดยดี แม่นลูกผีมารยักษ์เพศกาคณะแห่ง ลูกต้องแพงเพียรไว้ ในคุณนุ่งละโสตอบลูก รอบคุณพ่อแม่ไว้ สนองให้คู่สุนแนวนะ ข้าแต่องค์พระแท่นแก้ว ฉันขอกราบทูลถวาย ขอรายงานไปตามจริง บ่ได้อิงดอกคำเลี้ยว เคยเที่ยวใสต้องเที่ยวหั้น บ่ดุดันว่าโตยิงนะ ความจริงนี่ความจริง ไปบ่หวิดบ่เว้น เพราะความเล่นลับบ่มีนะ ขอกราบทูลละ แต่ส่ำนี้อดีตเก่าอันมีกรรมนี้ แสดงธรรมนามสมมุติ กราบถวายแต่เพียงย่อ ย่อบรรยายมาหลายแล้ว แนวตัวเองนั้นไต่ตาม หากบ่เถิงกับคำพี่สาวเว้าน้องก่อนแล้วอภัยขัน อย่าว่าตัวแล้วละนา พระองค์เอ่ เพิ่นว่าความจริงนี่ความจริงไปบ่หวิดบ่เว้น เพราะความเล่นลับบ่มี ที่กราบทูลมาแล้วนี่ทุกสิ่งอย่างเป็นความจริงพระเจ้าข้า แม่ของพวกหม่อมฉันเป็นหมาอีหลีตัวพระเจ้าข้าพระองค์ เอา เป็นจั่งใดบัดนี้ใหญ่ ผู้น้องคือเว้าไปอีกแบบหนึ่ง ผู้เอื้อยคือเว้าไปอีกแบบหนึ่งบัดนี้ยาย เอา คือว่าจั่งซั่นพระองค์ เว้าผู้ละอย่างกันติเดี๋ยวนี้แหม เจ้านี่ว่าเจ้าเป็นลูกหมาว่าแหม แม่นพระเจ้าข้า เอา บัดพี่สาวเจ้าคือบ่ว่าจั่งซั่นซะนะ เพิ่นว่าจั่งใดพระเจ้าข้า พี่สาวเจ้าผัดว่าเป็นลูกพญา เป็นลูกพระมหากษัตริย์อยู่ต่างบ้านต่างเมืองคือว่าซั่น มันสิได้เมียรถคันเดียวกันบ่บัดนี้ แม่นหมู่เจ้าออกมาจากป่องเดียวกันบ่ คือเว้าบ่คือกันได้กับน้องบัดนี้ มาคันเดียวกัน แต่ว่าลืมปรึกษากันมาในรถซะแล้ว สรุปแล้ว เจ้านี่เป็นลูกหมา สรุปว่าจั่งใดพระเจ้าข้า แม่นพระเจ้าข้า ข้อยว่าแล้วใหญ่อีเซกเวกมันสิตั๋วข้อยบัดนี้ โอ้ย อย่าฟ้าวไปตีเพิ่นพระเจ้าข้า เอาไว้คันเป็นเหตุจั่งใดก็ให้อภัยแก่พี่หม่อมฉันแน่เด้อพระเจ้าข้าพระองค์ พระองค์เอ้ย หม่อมฉันมีแนวสิบอกพระองค์จั่งหนึ่ง ว่า แม่ออกทางฝ่ายก้ำพี่เพิ่นสิว่าพระองค์สมมาตรใหญ่แท้ซั้นดอก เป็นหยัง หันหลังให้คักฮ้าย มันธรรมดาละล่ะ มาเบิ่งหน้าเด้อแม่ใหญ่ พระราชาหล่อหล่ออยากได้อันพี่เขยเป็นผัวแล้วล่ะ หาเว้าไปทั่วหลาย อ้าว ว่าจั่งซั่นล่ะพระองค์ เอาล่ะนางเอ้ย ค่อยๆ ดูไปทางหน้า ไผสิเป็นลูกคน ไผสิเป็นลูกหมา คงสิฮู้อย่างแน่นแน่ ขอขอบใจเจ้าแท้ๆ ที่จาเว้าเรื่องจริงเด้อนางเด้อ เมื่อพระราชาทราบความเป็นจริงแล้วก็ได้แต่เสียพระทัยอยู่ลับๆ และได้จัดการให้นางผู้น้องเป็นภรรยาของอำมาตย์ผู้ซื่อสัตย์ไม่อึดอัดแต่ประการใด ก็มี นะ กาละครั้งนั้น บัดนี้อาตมาภาพจะได้ดำเนินหันมาว่าหน้าที่ของผู้เป็นพี่สาวอีกครั้งหนึ่ง มีใจความว่าเมื่อความลับถูกเปิดเผย เพราะการเฉลยของน้องสาวผู้ปวดร้าวคือผู้พี่ใจไม่ดีทั้งเคียดแค้น ถ้าหากแม้นพระราชาไม่เห็นว่าเป็นมเหสีจะขับไล่หนีสู่ภัย คงยากไร้ตลอดชีวิต นางไม่อาจนิ่งดูนอนใจได้ จึงรีบพลันไปสู่บ้านของน้องสาวด้วยความหมองเศร้าและชิงชัง จึงร้องสั่งออกไปว่า เว้ย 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 ไฉนเลยนางผู้เหง้า จึงบอกเล่าความเป็นมาแก่พระราชาไม่อาย ว่าจั่งใดก็อีนางโง่ แม่นหยังน้อบัดนี้แม่ใหญ่ เสียงผู้ใดเว้าอยู่หั่นล่ะแม่ใหญ่เอ้ย เถียงพระมเหสี พระมเหสีเสียดาย พระมเหสีก็เอื้อยเจ้านี่ล่ะ โอ้ ว่าจั่งใด โอ้ ถวายพระเพลิงพระเจ้าค่ะ โอ้ย มันสิมาพระเพลิง พระเพลิงอีหยัง มีแต่ข่อยล่ะสิเพิงเจ้า เพิงอันไหน โอ้ ถวายพระพรพระเจ้าค่ะ ว่าให้มันถูกแหน่เด้อ พระองค์ มื้อนี้ พระมเหสี แม่นมีเหตุด่วนเหตุร้อนอันใดน้อ จั่งค่อยมาฮอดเฮือน ฮอดซาน ฮอดคุ้ม ฮอดควงของน้องสาวนี่พระเจ้าค่ะ ก็มีเหตุฮ้อนจั่งค่อยได้มา ฮู้ว่าน้องนั่นมันโง่ เฮ้ย อย่าว่าฮ้อนเถาะ มื้อนี้ฝนตกอยู่เนาะแม่ใหญ่ มึงเนาะ ไปเว้าอีหยังกับพระราชา มึงตั๋วบ่เป็นติอันนี้ ตั๋วกิน โอ้ ตั๋วอยู่บ่เป็นติ อีลูกหมาโง่ ว่าหม่อมฉันนี่โง่ ไปเว้ากับพระราชาว่าซั่นดอก แม่นละ ไปตั๋วอีหยังเพิ่น หม่อมฉันคือบ่ได้ตั๋ว บ่ได้อีหยังจักแนวจักเทื่อ เอื้อยนี่ เอื้อยนี่ เอ้า เอื้อยนั่นล่ะ ก็เข้าใจว่าเจ้าเป็นเอื้อย ตั๋ว ว่าเป็นลูกพระราชา ต่างบ้านต่างเมือง มึงพันดัน ไปตั๋วว่าเป็นลูกหมาอีกละ มันเลยบ่เข้ากัน ข่อยบ่ได้ตั๋วเด้พี่เอ้ย พี่พระมเหสี ข่อยนี่เว้าความจริงไปตามความสัตย์จริง ข่อยบ่ได้มีการตั๋วพระราชาแม้แต่คำเดียว ผู้ใดเป็นผู้ตั๋ว ผู้นั้นล่ะสิรับกรรมรับเคราะห์ เฮ้ย อีขี้ตั๋ว เอา กรรมมันเป็นจั่งใด มึงได้มาเป็นเมียบาดนี่ย้อนไผ ก็ย้อนพระองค์นั่นล่ะ ย้อนเอื้อยผู้พี่มันนี่ตั๋วพามา ตั๋วอยู่ แม่น ตั๋วกินอยู่เนี่ย คันแม่นกูตั๋วเป็น กูเป็นมเหสีเองแล้ว มึงตั๋วเก่งๆ คือรัฐบาลบ่เป็นติ อย่าไปฮอดพุ้น เอาแต่อยู่นี่พอ เนาะแม่ใหญ่ จักสิให้ตั๋วอีหยังพระองค์เอ้ย บัดเอื้อยพันว่าเป็นลูกพระราชา น้องมันนี่โง่ บัดอยู่วัดมันจะมาตั๋วไม่ออก เมื่อพระราชาเพิ่นฮู้ความจริงแล้ว เพิ่นสิบ่ลงอาญาแก่เสด็จพี่ซั่นบ่ หม่อมฉันย้านพระราชอาญา บ่กล้าตั๋วดอกพระองค์ ก็ย้อนมันเว้าบ่ถืกกันนี่แหละ มันสิตายอะ เป็นหยังคือสิตาย ย้อนผู้หนึ่งว่าเป็นลูกคน ผู้หนึ่งว่าเป็นลูกหมานี่ตั๋ว บัดขึ้นรถคือบ่บอกข่อยมาหนึ่งหั่นนี่ โอ้ย จะมันโง่คักโง่แน่ อันโง่โบสถ์โง่ศาลานี่มันกังไข่อยู่เด้ อันโง่คนนี่ติ เขาบ่เอิ้นคนโง่พี่ เขาเอิ้นหยัง คนซื่อ ซื่อก็ซื่อโพด เด้อ คือพ่อใหญ่แม่ใหญ่บ้านนี่ล่ะนี่ ก็แต่ไม้คานเขาก็เอาโกงอยู่เด้ เห็นว่าก็ได้ ก็บ่เอาซื่อคิงนิ่งปานนั้นเด้ แนวซื่อก็มี แนวโกงก็มีนั่นล่ะประโยชน์มัน แต่หม่อมฉันนี่เป็นคนซื่อเว้าความสัตย์จริงพี่เอ้ย พี่สิตั๋วก็ตั๋วเองโลด แต่หม่อมฉันนี่เว้าความจริงพี่พระองค์ มึงมันโง่คือแม่ใหญ่อันนี้ คืออันแม่ใหญ่แม่อันเอมิกานั่นล่ะ มึงโง่คัก อยู่ค่ำก็โง่ ไปอยู่นำกันโลด สองค่ำก็โง่เนาะ สิมาโง่ๆ อยู่นี่ติ คันมาโง่ๆ อยู่นี่ มากอกๆ แกกๆ อยู่เฮือนข่อยนี่ หนีลงเฮือนข่อยเลยเด้อ อย่ามาอยู่ตรงนี้ โธ่ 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 เจ็บอกเด้ปานหอยไข่ ภาษาเกิดก่อนซื่อๆ ก็สิว่าเจ้าของเป็นเอี้ย เจ็ บใจเด้นอ พอปานแห้งเน่า บ่อยากปากแห่งใดเคย บ่อยากเผยนะแห่งใดเว้า ปันเมาเหล้าดอกเมินหายนะ โอ้ย คันแม่นกูบ่ถีบหัวมึงออกมาก่อน มึงบ่ได้เป็นเอี้ยดอก ปานไฟไหม้ มึงอย่ามาเก่งกับเอี้ยมึงเด้อ โอ้ เจ็บใจเด้ โอ้ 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 โอ้ย ปานฟ้าผ่า กั้นตายลงหั่นได้ไหมเนาะ จะมาสัวน้ำน้ำ คนสัวคักสัวแน่ ไปหาตั๋วอยู่ตั๋วกิน เจ็บใจหลาย พอปานเหยียบขี้ม้าทะยาน เต้นเหยียบขี้ม้า บ่อยากจมแห่งใดปล่อย บ่อยากต่อยแห่งจำตี บ่อยากตีแห่งจำใจนะ บ่อยากด่า จำร้องนะ มันด่าพอแฮงแล้วล่ะ บ่อยากขอแห่งใดของนะ บ่อยากมองแห่งใดเบิ่ง เว้ามาเลิศเปิดเปิงนะ เพราะความเครียดแค้นมันอัดแน่นอยู่บาง เครียดหลายตายโลด เครียดคักเครียดแน่ปานนั้น มึงได้เป็นเมียอำมาตย์อยู่นี่ย้อนไผ ย้อนกูนี่ตั๊ว บ่ต้องมาหลีกล่วงบุญคุณข่อยดอก เครียดแท้นอ เครียดแท้นอนะ พอปานว่ามีของต่ำชั้นวิญญู ขออภัยท่านผู้ฟัง อย่าท่านเพื่อนนะ จำต้องฝืนเกินคำให้นะ ส่ำกับคนบ่ทันตาย โดนเขาควงเหยียบไป วิญญูฉันนาที่ใหญ่นะ โพดใจให้ในน้องสาวนะ มันไปสร้างรอยดาวซ้ำเป็นกากแถมขีดมาคิดสั่งสาวหลายนะ สร้างบ่ตายคันสาซ้ำ คนขี้ตั๋วนั่นล่ะตายโลด เฮ้ย ฉันหน้าที่มีก็คือให้ หน้าบ่อายอีสาวบ้าหาว่าจ่ายแตกกลิ้งคำบ่ควรสิเว้าเจงนะ มันกะหาเอ้ยเว้าให้องค์เจ้าเพิ่นทราบพูนนะ โตเป็นคนอยู่แท้ๆ นะ ไปเปเขาหาหมา อีลูกหมาสี่ขาเอ้ย หมากะหมาเลี้ยงข่อยดอก คนบ่มีขันปัญญา ผู้ลูกคนสี่ขาตีนจุ่ม ไป ไป ย้อนนะ ขอสั่งสอนมึงดูบ้างนะ นายอีนาง คันตาฟังมันหาเว้าแต่ความซื่อ บ่อยากอายคนเด้อ จั่งค่อยเว้าจั่งซี้ อีนางบ้าหากระเทย เว้าความจริงความซื่อสิอยากอายเฮ็ดนั้นเนาะแม่ใหญ่เนาะ ก็เว้าความจริง ให้มึงอายคนบ่เป็นติ เบิ่ง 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 เบิ่งอันนั้น เบิ่ง เบิ่ง เบิ่งหยัง เบิ่งนั่น เห็นบ่ คนซั่วหลายนั่น แต่พญานาคน่ะก็แลบลิ้นใส่นั่นน่ะ เห็นบ่นั่นน่ะ โอ้ย พญานาคมันโง่คือกูเด้อ ตาเหลียกโลกโลแลบลิ้นใส่พร้อม บ่ซื่อบ่ตรงคือมึง ไปฮอดทางโค้ง มึงจะโค้งเด้อ มึงแล่นตรงไปโลด เฮ็ดแบบนี้เพิ่นว่าคนชั่วปัญญาซ้ำ งามแต่กายปัญญาเลว โสดแหลกเลว ปันตมโค ตั๋วเก่งๆ คือบักประยุทธ์โลด ส่วนไหลดี มันพันยัง ได้เน่าปางอยู่ในวังใกล้ปราสาท ได้เป็นเมียอำมาตย์ กะย้อนคำเว้าปากเอื้อยผู้พี่มัน เขาว่านี่ตัวว่านั้น เขาพามันตัวนอนเวน เขาว่าหอมตัวว่าเหม็น เขาว่าเย็นตัวว่าฮ้อนนะ เขาพาลำเขาพาฟ้อนนะ บัดทางตัวบ่จักโอ นี่จั่งแม่นมันโง่ บ่จักตั๋วหลอกล่อ เพื่อเอาหน้าและชื่อเสียง มันควรให้อยู่ให้หมาเลี้ยงกะในด่านแดนดง บ่ควรลงมาในเมืองให้หมู่คนนั้นเห็นหน้า หมาบ่พาน บ่ควรเลี้ยงเห็น เล่นมาหา บ่ฮู้จักไล่ ได้น้องสาวปากไว พอพันตีขันต้อยแข้ว แนวดิน ให้มาต่อยแข้ว มันเฮ็ดบักวินหมาซะพอดีแล้วมัน เออ บ่ได้ย้านเด้อค่ะ กำปั้นก็อยู่มือคือกัน เกิดหลายมันบ่ดีดอกนา ต้องกดแน่ตีละเว้ย พาสะเบยสบายกาย สร้างใจเมนให้คนรู้นะ ดีอย่าไปเว้าแจ้งใจ มันกะสร้างบ่ตาย แทนผู้เขาหลอก ต้มขันตัวล่อปากเป็นบอกมันแล้ว ว่าให้เบนอย่าเว้าเอ้ย ถึงภูมิหลังเนอ แม่นหยังน้อทางนั้นน้อ มันยังดันโฆษณาให้หนอเมืองประจักษ์แจ้ง อยากแพงขอให้มันสิ้น ลิ้นกะแตกกับปากพลอย เพิ่นพากินน้ำตาล เพิ่นพากินขันน้ำบอยนะ เจ้าของยำหน่วยบักโกนะ มาโมแท้เว้ย ว่านางลูกหมาปากเหม็นเน่า แนวบอกแล้วมันบ่เอานะ เนาะ อยากบนฟ้ากันพาแล้งให้แสงเปียงกะนำลง ฟ้าสมบ่พาหัวมึงเนาะ พาหัวอีมันตัวนั่นล่ะ แล้วเบิ่งเด้อ แม่ใหญ่ แลบลิ้นออกมาเบิ่งดู แลบลิ้นออกมาเบิ่งดู แดงจึ่งคืงอยู่นั่น ข่อยว่าอันนี้ล่ะไปกินไก่อยู่เล้าผู้เจ้าน่ะ แม่ใหญ่ สัวจังมึงนั่นล่ะ ปอบตั๋วกินคักๆ เดี๋ยวนี้ ขี้ตั๋วปานปอบ โอ้ วัง หลวง โอ้ ปงไว้ส่ำนี้นะ ขอน้องพี่จงคำนึงฉันจะเลย ก่อนด่าน้องสาวไปตามเรื่องเคียงหัวใจปานนี้แล้วนะ ทรมานหัวใจน้อ ปานโดนคันคอนนำนา บินอยู่ฉันคันด่าน้องแล้วนะ เสียสนเสียวนะ ว่าเต้าลง พี่พระองค์ พี่พระองค์ คันว่าแนวโง่จังดี เพิ่นสิเอามาเฮ็ดหยังนี่ เสาเต็นท์นี่เพิ่นคือเอาแต่แนวซื่อๆ แม่นแล้ว มึงเว้าใส่ตั้งแต่ความมัน บัดเสาธงอยู่โรงเรียนเขาเอาแนวซื่อบ่มาเฮ็ดนั่นนะ ไผว่าแนวซื่อมันบ่ดี มีแต่แนวดีๆ ทั้งนั้นล่ะ แนวซื่อ แนวซื่อนั่น มีแต่เจ้านั่นล่ะ เขาเอาไว้เฮ็ดเหล็ก โอ้ มีแต่เจ้านั่นล่ะ ว่าจะซี้ตามึงกับ โค้งปากมึง โค้ง โค้ง โค้งลงทางเลย โอ้ ข่อยบ่ป้านำกัน ต่อแต่นี้เป็นต้นไป มึงกับกูนี่ขาดกันตั้งแต่มื้อนี้ อีลูกหมาสี่ขา เออ คนกับคนผู้เดียวโลด คนสี่ขาตีนชุ่มวันนี้เนาะ แม่ใหญ่เนาะ หิบหนี เอา มันคือว่าจังซี่ คนมันสองขาหนึ่งเด้ มันคือว่าคนสี่ขาตีนจุ่มจังซั่น กับคนสี่ขาตีนจุ่มละเลี้ยงมันมาน่ะนะ เฮ้ย เอา แต่มื้อนี้เป็นต้นไป มึงจะขึ้นไปปราสาทกูเด้อ ขอ ขีดเส้น กัน เชิญ มึงอยู่เฮียนของอำมาตย์นี้ เชิญเสด็จกลับพระราชวังโลดพระเจ้า อีโง่เง่าเต้าตน อีโง่เง่าเต้า พระเจ้าตน เพิ่นตัดสินแล้ว เดี๋ยวสักวันจะรู้สึก กูบ่รู้สึกดอก กูไปก่อน บัดนี้ ฟังม่วนบ่ พี่น้อง คนปากป่องเขาจากขัน จักแม่นหวานปานกล้วยดิบหน่วยกะดันสาซ้ำ น้องสาวฟังคำถ้อย เขาก้อยคำ น้อเหยียบย่ำ แนวศักดิ์ศรีของตัวต่ำแม่น สิลอยขึ้นสู่ฟ้าหรือสิมันละจอมโจม ลมสิอุ้มขึ้นฟ้าคือปุ๋ยนุ่นละ ชิมเพียอันลมใดสิพัดหนีให้ล่องลอยขึ้นเทิงฟ้าละ ซาดสักกาดำเมือ หรือเศษเทียบน้อหงหานละ ทานกะฮู้ว่าทาน ส้วมกะฮู้ละว่าส้วม อย่าไปเอิ้นดอกว่าหอมนะ เรียนสอบพอ เว้าแล้วล้วนดอกตั้งแต่ละคำปดเนื้อ เสือนั้นกินบ่หมด โคตรนั้นกินบ่นาน บ่อ่านเลื่อย เฟื่อยกะฮู้ว่าเฟื่อย ได้เสกกายนอเป็นธรรม ไผสิเชื่อถ้อยคำไปหาย้ำแนว บ่แม่นละ ฮู้กะฮู้ดอกว่าหก สิไปเว้าว่าแปน ไผจั่งสิเชื่อมั่น ไปหาขันบ่แม่นทางนะ เมืองสันหลังเจ้าของบ้าง มันมีดอกหรือไม่วาน ขอกูนางอภัยฉัน อย่าว่าสอนผู้เป็นพี่ สร้างมันตายทั้งที่นอ เสียเอาบัวแบมาปิดกายเด้อ สร้างใหญ่ มันบ่มีชิดได้ อย่าไปเว้ากะสั่งตามนะ น้ำกะฮู้เด้อ ว่าน้ำบ่หอนกาย เป็นดินทรายบ่ทันตาย อย่าอยากเหม็นจงพูด เป็นให้สาดซื่น เอากระบือมาเป็นหมานะ สิเอาหมานอเป็นแมว ผู้ใดแล้วเขาเสียเสื่อมนะ ผิดแม่นพริก เค็มแม่นเกลือ สิ่งที่หวานแม่นน้ำอ้อย อันแนวส้มแม่นหมากนาวนะ เฮ็ดกะทิแม่นหมากพร้าว หน่วยที่แก่แสงคุณละ แม่ของเฮาอาจเป็นคน แต่อย่าลืมว่าหมาเลี้ยง เสียชื่อเสียงเพราะหมานั้นละ มันบ่ตายดอกละน้องว่านะ คันไผเครียดหนีไปตายอยู่ป่าช้า อย่ามาเว้าให้หนวกหูนะ คำโบราณบอกให้ฮู้ดอกสอนสร้าง ระวังผลเนื้อ เพิ่นนั้นว่า ควายตู้นั้นมักสูน คนจวนนั้นมักอวด คนตาสวดมักให้ ส่วนคนใบ้กวักแต้มมือนะ มือกะฮู้ น้องว่ามือบ่หอนกาย กายเป็นคืนยืน กะฮู้ว่ายืนสิว่านอนจั่งใดแล้ว แนวคนกินนั้นคือข้าว สิ่งที่คนมึนเมากะคือน้ำเนาะ ไตร่ตรองละ อย่าสิว่าดอกน้องสอน เป็นแต่เพียงบอกย้ำ ไขอ้างให้จางใจนะ สัจจัง เว อมตวาจา ปราชญ์เมธา เพิ่นว่าไว้บ่มีวางดอกวันตายนี่ แม่นสิอายไปกินหยังที่ว่ามาเนาะเป็นแม่ ไปแค่หยังกับคนเว้า บ่ทันดูละกาเศร้าดอกหลอกผู้อื่น พี่รู้บ่ ซ้ำตัวหล่อหลอกเจ้าของนะ น้องขอเปรียบละ แต่ว่าน้องเป็นลูกของนางมารนี่ พี่เป็นสะดือคนเดียวลูกพญาละเมืองนั้นนะ เฮาออกมาบ่อนเดียวกัน พี่นั้นเป็นลูกคนผู้มีหน้ามีตา น้องนี่เป็นลูกหมาจนวายสิ้นชีพโปนละ เชิญพี่เป็นลูกคุณเพียงผู้เดียวรอดทอดหน้า ระวังหน้าสิกำดำเด้อพี่เด้อ มึงเป็นลูกอีลูกหมาขี้เหี้ยน นะ นี่ละปีละบ่อนย่ำนำมาเทศน์บ่ตัวตนเนอ ไผลูกคุณละกะคนไปผู้ลูกหมาสิยอมแพ้ ขอแวะลงนะตรงนี้นะ ไผผู้ลืมคุณมีพ่อแม่นั้นให้มันสัว น้องขอรำประกันตัว เป็นลูกหมาเที่ยงแท้บ่แปรเปลี่ยน แต่อย่างใดให้จำไว้ ใส่มาโน โอ้ย เฮ้ย ผู้ลูกคนสี่ขาตีนจุ่ม เอ้ย จะแม่นโพดเนาะแม่ใหญ่เนาะ เฮ้ย ผู้ลูกหมาสองหู เมื่อนั้นพี่สาวกับน้องสาวก็ได้ถกเถียงกัน แล้วก็ได้ตัดขาดพี่น้อง ต่อมาจะหันมาย้อนกล่าวถึงนางหมาขาวผู้เป็นมารดาจะออกติดตามหาลูกทั้งสองคน จะได้ออกเอ่ยเผยวาจากับญาติพี่น้อง ต่อไปนิมนต์พระอาจารย์เจ้าค่ะ บัดนี้เทศน์มาโดนจนคอแห้งนะ กะทิงแดงกะบ่โพ ทั้งลิบโพกะบ่พอ เอ็มร้อยกะบ่มีนิดนะ เทศน์บ้านอื่นกะบ่คือดอกบ้านนี้ ได้หลายบาทแล้วเด้เอานะ บัดว่ามาทางเฮาจั่งบ่พาดอกกันใหญ่จากเครื่องสาวบ่มีบ่ออมเด้อ โอ้ยเด้น้อ เพิ่นว่าพันดอกขันคอ ของมันเพียงโบราณเว้าโพดเถิกนี้ โบราณเว้าดอกจั่งเสกันขังคอ ว่าอยู่ในเด้อ อ้าว เจ้าบ่ให้ละตุข่อยบ่หนี ตายเป็นผีกะสินำมาหลอก ออกจากบ้านกะสิหว่านดินเปื้อ จกสะละเด้อกะจก เงินสะละเด้อจก ถ้าแม่กะจกเงินมา ถ้าแม่จก ออกแล้วกะไว้ดังเดิมเด้อ โอ้ยเด้น้อ ฮอดบ่จกกันมาเพิ่มนะ เติมใส่เจ้าว่าหลานฮอดบ่จก ดอกมาทานละนั่งเฉยเลยจะเอา เอาละ เฮาเอา เฮาเอา เฮ ตับเต่าละแมงเม่าขี้หมา จับอยู่ฝาละแมงมุมแมงสาบ นั่งสาบลาบละนั่งกาบปานโยม พระองค์ใดมาคุ้มกะบ่จกคือเก่า กะบ่แถมคือเก่า เอาละเฮาเอา เฮาเอา เฮาเอา แมงตับเต่าละออกลูกทั้งหลัง เทศน์บ่เป็นตาฟังกะบ่จกคือเก่า กะบ่แถมคือเก่า เอาละเฮาเอา เฮาเอา เฮาเอา แมงตับเต่าละออกลูกทั้งหัว แม่ออกบ้านห้วยทรายเคียดให้ผัวว่าสิหนีไปบวช ผัวเลยบอกให้มึงฟ้าวหนีไปบวชเป็นชีโลดไวๆ มึงไปมื้อใดกูเอาเมียน้อยมื้อนั้น คันมึงว่าจั่งซั้นกูกะบ่ไปท่อนแล้วนะ จั่งว่าในตอนนี้นะ จักกล่าวแก้วนะ ว่าเปลี่ยนหนอเวียนมนต์ให้สมบูรณ์ ในนิทานดอกกล่าวแจ้งแถลงอ้างเนื้อ กล่าวถึงนางมาขาว หรือว่านางนวมแก้ว แนวมารดาเชื้อชาติแม่นับระยะดอกตั้งแต่สองลูกสาวได้ห่างหน้า นางมากันอ้างละทมดืนนา เทียบเสียสิ้นดอกเท้าลุม หัวอกเหงาละเหงานา อุปมาคือคนเอาผู้ผากปล่อยบุตรตาน้อยนา ไผกะคงสิคือคอย นางมาขาวผู้เจ้าชูลูกของโต กะคือหัวดอกโต คือดังดวงประณีตเนื้อ ทั้งสองเบื้องว่าล้นหายนา เทียบสิตายให้สวงสิ้น เป็นพวกเหงื่อของการนอนนา เล่นลอตามดอกสายดอน ภาวนาดอกแคมสองเนื้อ ออกจากดงลงหิว สายลามหันสถานที่ โอ้ย ว่าศีลโนบุตรี ทั้งสองคุณลงอาบน้ำ กะเลยจ้อยดอกเป่าสนเนื้อ แห่งนับวันบาดแห่งวุ่นอกวุ่นวายหนัก เจ้าว่าล้านผู้ไก่จา แสนสงสารดังมาขาวได้เต้าหาบุตรน้อยนา ข้ามลายดอยลงเอววาย แล่นคนควายหาลูกอ่อนเกินเป็นตา อ่อนซ้อนแสนสะอ่อนดอกเอาโอ โอน้อเจ้าพ่อบ่มีนา ทุกทุกวันตั้งแต่กี้เลี้ยงลูกอ่อนสะอ่อนอกเนื้อ เป็นคือสากผู้นานกได้พากหังอาศัยสอนเนื้อ โอ้ยเด้อน้อตั้งแต่เก บ่มีทุกข์สิมากายบัดโลกหาย ทั้งสองคนบนละเมอแทบใจมาอังเนื้อ นับแต่หลายหนทาง นับแต่หลายขนานเส้น ที่ตามไปเทียบทุกที โอ้ย เป็นระยะหลายกว่าปี แต่นางมาโลกน้อยสดก่อยการ อ้างมานอนเอิ้นนา ว่าโอ้โอ้โลกโสด ที่รักของแม่ พ่อจากแล้วหนอ ไม่ได้ข่าวสืบสาวหา มาเถิดลูกมาหาแม่เถิดลูก อย่ามาเถิดมา ให้แม่กกในอกสวง นานั่งมาควันข้างห้องเนื้อทางลามือพำเพอบน บ่เห็นโลกทั้งสองคุณ เกิดเป็นวันมีแต่เวียงเวียนหน้าดอกเมื่อตามเนื้อ คิดเห็นเด้ คิดเห็นเดือนตอนเลี้ยงโลก ดอกกำพร้าบ่มีพอดอกนำเข้า ลูกของเฮาเกิดมาบ่แม่นแนวคันสัตว์เสริมเนื้อ ยังว่าสองนอเคือน้อย เป็นนามคุณจักไผเต็ง สิว่าอินดอกลงแปง หรือเทวาเทพแกล้งบ่เห็นหัว ว่าเงินงามเดือนหน้า หรือแม่นกำแต่ก่อนเก็บปางบาปแต่คราวใด ได้ลูกมาเป็นสองหญิงโลดหาก แพงซ้ำตาแนมนา เลยมาเสียหนอมาเทียม มาหนีไกลไปจากแม่ โอ้ยหนอจากแม่ โอ้ย สิว่าเสือหนอลากแก่ เอาไปกินดอกตอนสิ้นมาบ่ฮู้ว่าห้องหอยนา หรือแม่นฝูงดอกลูกน้อย ลักหนีแม่ไปทางใด นายภูงไพรวนาสน หรือนายดงวนาเฮมเด เมื่อกินปลาหากินข้าว ตามเมืองพุนบ่อนเมืองฮวง เขินเฮือนตามหลวงเฮือนสูง นอนมนหม่อนกันฟอกนิ่มส่งผ้า ดอกห่มเพ็ญเดือ คันสิเว้าดอกภาคพื้น นั่งมาเที่ยวดอกหาโบสถ์ ว่าจากสดดอกหนทางโลดมากมายคันไหลหล่อนนา นาหลูตูนอกลา นั่งมาข่าวผู้ว่าวุนเจ้าหัวหลาน แสนสงสารแท้แท้จักสิแก่ ว่าจังลืมเนื้อ ตั้งแต่กี่ก่อนอยู่นำกันดอก สมือกับลูกอ่อนสอนอกนา เป็นคือสักผู้นานกดอกภาคหังอาศัยสอนนา แนวโลกต่อเป็นคน แม่เป็นเดรัจฉานเสือ ย่านโลกสังกะบังปอง โอ้ยเดโนน้ำตาอาบไหลนอง น้องมีแต่ห้องแล้วกะห้องสอนอมเด อาหังมาหาโนแล้วละนาอันเด สหัสทาอยู่ นางหมาขาวออกตามหาลูกสาวในป่าไม่พบแล้ว นางก็เข้าสู่เมืองวันหนึ่ง ในขณะที่แสวงหาลูกทั้งสองคนอยู่นั้น ก็ปรากฏว่าเห็นลูกสาวคนโตออกเดินเล่นในพระราชฐาน นางหมาขาวแสนดีใจก็รีบวิ่งเข้าไปใส่ทันที ก็มีนะกาละครั้งนั้น ตัง สุตวา เมื่อนางผู้เป็นพี่หรือมเหสีของพระราชาเห็นนางหมามาหาเช่นนั้นก็จำได้มันยิ่งนักหนาว่าเป็นแม่ของตน ได้ดั้นด้นมาถึงที่ กลัวพระสามีจะจับได้จึงขับไล่นางออกไปว่า เซเด้อเซ อีหมาเฒ่า อีหมาขี้เหี้ยน เอ้า แม่นเจ้าว่าให้ผู้ใดน้อ อยู่นี่ก็คือมีแม่ตัวเดียวลูกหลาน หยุด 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 หยุดเดี๋ยวนี้ จั่งใดจั่งมาอ้างว่าเป็นแม่ หมากระดอกกระเด้ แม่นเจ้าลืมแล้วบ่คำเพียง ตั้งแต่กี้ตั้งแต่ก่อน แม่เลี้ยงเจ้าอยู่กลางดงพงป่า แม่นพวกเจ้าไปจั่งใดมาจั่งใดจั่งมาอยู่ในเวียงในวังลูกหลา บ่มีจักเทื่อดอก กูบ่เคยมีแม่เป็นหมาขี้เหี้ยนจั่งมึง เหม็นกุยเอากระดอกกระแด่ เสียงมาอ้างแท้ๆ ว่าเป็นแม่กู ปาดโธ่ เสะ เสะเด้อ เจ้าลืม เจ้าลืมแม่เราบ่ลูกหลา ตั้งแต่กี้ตั้งแต่ก่อน ซี้นตอนใดหนา ปลาตอนใดใหญ่ แม่ก็คาบมาป้อนตั๊วลูกเพียง บัดเจ้ามาอยู่ในเวียงในวังแล้ว เจ้าไปจั่งใดมาจั่งใดลูกหลา คือได้มาอยู่พี้คำเพียง แม่นพวกเจ้าพากันหนีแม่มาแต่เถิงลูกหลา เอ้ย จั่งใดจั่งสิมึนสิดื้อปานนี้แฮะน่ะ เสะ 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 ลูกคำเอ้ย แม่มาเมื่อยๆ หาข้าวหาน้ำให้แม่กินแหน่ เป็นหยังคำเพียง หาข้าวหาน้ำ แม่อยากน้ำแฮงๆ ลูก น้ำก็บ่ต้องกิน เอาไว้แต่เป็ดผุนแหบมา เอ้า ข้าวก็บ่มี ลูก สิไปไสก็ไปเด้อ มื้อนี้ถืกค้อนกูได้ บ่ซั้นก็ถืกน้ำฮ้อนกูแท้ๆ เอ้า นี่ ญิงผู้เอื้อยนำ เห็นนางแม่คันมาหา นำโพดว่าเครื่องคันในตานำ จึงเอ่ยคำจาเว้านะ กูนี่เป็นเมียเจ้านะ เนาปางเทียมปาที เป็นอัครมเหสีราชาขันเจ้าฟ้านะ อีหมาบ้ากระเทยนะ จงเจียมตัวเจียมหน้า เจียมกะลา มึงขายไว้แน่มา จั่งได้สิมาเป็นแม่ของมนุษย์ ได้ตี้ไปกินขี้คันอยู่ถัง กูนี่คนคันเลิศล้วนยศเกียรติศักดินา ภาษาหมาคันคือมึง บ่เบียงโสมคันโสมสนเท่า นี่นี่เด้ออีหมาเฒ่า อย่ามาจากระตำสัง เว้าบ่มีแบบอย่าง แม่จั่งสัน ลูกจั่งสี กูนี่โพดนายแหนง กูสิฆ่าให้แก่แห้ง คันมึงลื่นขึ้นจะลองดูว่าคันบ่หนี สิฟาดหัวคันเดียวนี้ เสะ เจ้าลืมแม่แล้วบ่ลูกหลาน สิมาตีมาฆ่าแม่จั่งใดลูกคำ ลาน้อ เพิ่นว่ากาดำเมือนา อยากเทียบหงเออโอด องค์สางบ่ย่างนะ ซุมหงเขาสิยันคันย่อเย้ย คันไม้หน้าดาประจำ สาธุปาแดนเข้าบ้านโบราณว่าอภิวาแล้วตี นางมาดาประจานเทิงหาย ตายซะเด้อ อีหมาเฒ่า อีหมัดกินขี้เหี้ยนแก่น แข้วมึงขาวหรือแซม เล็บมึงงามอยู่บ่แพ้นะ แต่สักด้อยต่ำอยู่ดิน จงจำเหมิดฮอดมื้อสิ้นนะ ชีวาดาบสังขารมึงอย่าหันเข้ามาจานะ เข้ามาวางอีกต่อไป จงจำไว้ ไปเด้อ ไปเดี๋ยวนี้ รีบหนีไป กูเหม็นสาบ เหลียวเบิ่งเลือดอาบย้อย บนซ้ำน้ำทวี เสีย ลูกเอ้ย สิมาสาดน้ำร้อนใส่แม่จังได๋ล่ะ หดมันให้มันหัวเลิกหัวเดินลงบัดนี้ เสนาไปไสเนาะ เอาค้อนมาตีหัวหมาแน่เด้อ แม่นเจ้าลืมแม่ลืมเมียแล้วบ่ลูกหลาน หมาบ้าสร้างบ่ตอง ยังมานำซ้ำห้องนะ ขอเขียนเข้าโภชนา หมาอีหยังสมามื่น คันทึนถึก ตั้งคนคันเฮาแท้นะ แม่ของกูเป็นแนวเสียมนุษย์โสผู้ยศใหญ่นะ ลูกของมึงนั้นแม่นไผ ใส่จำผิดแล้วสันว่านะ อีหมาบ้าสร้างบ่อาย กูนี่บ่อยากหายนะ อย่ามายั่วคันโมโห จำผิดตัวแล้วละเว้ย อีห่าเอ้ย อีหมาเหี้ยน เจ้าไปแถมหมาเฮ็ดหยัง แม่ใหญ่คือบ่มาให้ลูกพระราชา แม่นเจ้าลืมแม่แล้วบ่ลูกหลาน อย่ามาเวียน อย่ามาถามกะตามทอนนะ รีบหนีไปนะ อย่ามากล่าวหาว่ากูนี่เป็นลูกสาว น้ออายดินคันแลบฟ้า อีหมาบ้าตำตะโกนนะ ภาษาสัตว์ตำต้อยนะ บ่มีค่าคันอีหยัง ที่มนุษย์เปรียบกระจัง ของบางฝากมึงเอานะ ลิ้นมึงอ้างว่าเป็นคันแม่กู กูบ่ว่านำมึงเป็นแม่ของกูเลย แม้แต่น้อยสาดแนวมึงคันตำต้อยนะ ไปกินขี้พุ้นอยู่รอบป่าคันน้ำซุ่มสู หมูสี่ขา หางยาว ปากกลม คันสักต้อยนะ อย่าหวังคอยได้กินข้าวนำกูเลย เพียงแต่น้อย ฟ้าวแล่นหนี คันบ่อยากถืกค้อนนะ อีหมาเฒ่านะ กูกุยเหม็นแล้วล่ะนะ อีเวร โอ้ย กูจะมาชังหมาแท้เนาะ ลูกคำเอ้ย แม่นำหาจนว่าพ้อ แม่นำหาแทบตาย เมี้ยนตั้งหลายปีหลายเดือน จั่งมาพ้อลูก ที่ไป มึงไปไสมึงก็ไปเด้อ เสนาอยู่ไสล่ะ มาแน่ มาไล่ฆ่าหมาซอยกูแท้แม่ ฟังคำเว้าของแม่ก่อน แม่มาหาแท้ๆ เป็นหยังเจ้าจั่งไล่หนี แม่นเจ้าหยอกแม่ซั่นติลูก ไผสิมาหยอกหมาเป็นอยู่หั่นเนาะแม่ใหญ่ แม่นเจ้าจื่อแม่บ่ได้อีหลีติคำแพง แม่กูบ่มีเด้อ อันหมาจังซี่ ขี้เหี้ยนพองขนฟอ ขาวกะขาว ขาวงามอยู่แท้ๆ แต่ว่าเชื้อชาติมึงนั่นเป็นหมาขี้เหี้ยน ลูกคำเอ๋ย คิดเบิ่งแหน่ เป็นหยังตั้งแต่ก่อนตั้งแต่กี้ แม่เลี้ยงเจ้ามา แม่ทะนุถนอมเจ้ามา หินก็บ่ให้ไต่ ยุงก็บ่ให้กัด บัดนี้เจ้าได้มาได้ดีในเวียงในวังแล้ว เจ้าสิลืมแม่ซั่นบ่ลูกหลา ลูกคำแพง ซะมามึนแท้ล่ะแม่ใหญ่ ไล่แล้วก็บ่มี ก่อนคำแม่ ยังมาทวงบุญทวงคุณอีกอยู่ ก็ยังมาโพ คันกูบ่หลงทางกับพ่อกูบ่ได้มึงมาเลี้ยงดอกอีหมาเฒ่า บัดนี้นาเสียใจเด้ เสียงอย่ามาฮ้องอย่างนี้เด้อ เสียใจ อบต.อำพรไปไสนอ จังบ่มาเอาหมาตัวนี้หนีแน่นอ คนเอ๋ย คนโพดบ้าใหญ่ โอ้ย เมาน้ำหยดดอกน้ำไหว อ้ายกว่าเมาดอกตอนน้ำ ดีกรีเหล้าว่าเสียดวงเนื้อ นางมาให้ว่าหำห้องนี้ มึงบ่ไปกูสิเอาค้อนนำเด้บัดนี้ มึงอยากถืกสากตำหมากกูบ่ ไปอยู่นำ ขอกินข้าวนำแม่ยายบัวผันโลด ดอกคำฮ้องแทบใจขาดดอกเป็นเพียนะ ลูกสาวเตียอย่างทารุณโลดมนมีดอกนางเนื้อ นางมาเฟียลงกามเนื้อ ทั้งบันไดหลังพวงไข่เหลือใจเด้อ มาลูกดอกผู้ใหญ่ เขากะบ่รับเลี้ยง ย้านคนอื่นว่าลูกหมาเด้อ โอ้ย เด้อน้อแก้ว คันลูกหลานนะ แก้วอีแม่ สังทำลุงลงละเริงในศักดิ์ศรีขันวัด เดวะตัวเยี่ยมเด้อ เพียงแต่กล่าวคนเหลี่ยมนะ ของยุงทองมาเสียมใส่ คิดว่าโตได้เป็นใหญ่ แม่มาหลอดไล่ขา สั่งมาบ้าบ่อินตองเด้อ โอเคนมาได้แต่ห้องนี้ มาฮ้องไห้รอดใต้หัวคันไดกูอยู่นี่ เสนาอยู่ไส มาไล่ขาหมาใส่นี่น่ะ แง่ก็บ่มีให้มึงขุดดอกแล้งปานเนี่ย ลูกเอ้ย แม่นเจ้าบ่เลี้ยงแม่ แม่ก็สิลาไปหาน้อง บอกแหน่เป็นหยังน้องเฮาอยู่ไสลูกหลา พุ้น พุ้นไปทางเฮือนอำมาตย์พุ้นเด้อ ลงไปทางพุ้นนำทางแคบๆ พุ้น ทางหินแห่พุ้นนี่ไป สาธุเด้อ คำที่เจ้าให้มา แม่สิบ่โกรธ แม่สิบ่เกลียด แม่สิถือว่าเจ้าบ่แม่นลูกของแม่ คำใดที่เจ้าด่ามา บ่เป็นลูกหมาจักเทื่อดอกผู้เนี่ย บ่เคยเป็นลูกหมา คำใดที่เจ้าว่ามา คำใดที่เจ้าให้ แม่สิถือว่าบ่ได้ออกจากปากลูกของแม่เด้อล่ะเด้อ สาธุ ให้เจ้าอยู่ซุ่มกินเย็น ให้เจ้าได้เป็นใหญ่เป็นโต บ่ต้องมาอวยพรทั้งสิ้น ให้ฟ้าวไป มึงสิไปทางไหนก็ไปเลย อีหมาขี้เหี้ยน ลูกแม่คำเอ้ย บ่จักเฮ็ดแนวใด คันสิไขคำด่าลูกสาวในคราวนี้นะ ความบ่ดี บ่ดี บ่อยากว่าเอา ย้านเวรกรรมสินำลาย แม่นโลกสังจักเพียงใด กะแม่นไข้ดอกเลือดเนื้อ อุทธรท้องแห่งเจ้าของ มีแต่ให้ฮ่ำฮ้อง พอได้สวงในสวงขันอัศจรรย์ เด่นนอนโลกบ่ยอมสะกลเกิด โพดเสียทีที่แม่เลี้ยง เปลืองปุปปาอีกสิ้น ตอนนี้ละโน ฐานันดร คันผู้ใดได้แล้ว โสดเมาบ้าว่าแต่ตมเดือ เสือเอ้ย เสือสาดเพิ่น สังมาเป็นสาด ผู้เสือเอ้ยนอ เสือสาดตมเดือ สังมาเป็นดอกสาดเผา ผู้เอ้ยผู้สังบ่มาดอกจ้องหนาว เอาส้มเผาเข้าห่วมปูนเอิ้นนา ลูกเมียคำเอ้ย จังแม่นโกตั้งแต่นาน งามกองแต่คิงกาย ง่ายแต่เพียว ชวีวันแจ่มใสแต่เลือนลางเนือ แต่ว่าทั้งกระจายเจ้า ดำพอปานหน่อมือทา ว่าว่าแต่ดำซื่อๆ แล้วกูสิฆ่ามึงตายเดี๋ยวนี้ล่ะ ผู้ใดไปทางเฮียนลูกสาวกูลาไป โอ้ย จังแม่นทุกข์ทรมาน จังแม่นเจ้าดอกบ่ข้าม หาทำลายปองสวรรค์เด้อ มันปองสวรรค์ยังภาษาข้ามาซื่อๆ ขาลายสิติบอาลา หน้าโลกเปิดประตูเอาเขาเสียวเหลาแหลม ดอกทางแทงนอตนจะเอาเด้อ อยู่ดีดีดึงเอาเหล่าคิงบางเอ้ย อยู่ดีอยู่แล้วล่ะ อยู่ในปราสาทราชวังปันเนี่ย อีเทนอถือค้อนกูอีกซะนอ ไปอยู่นำแม่เยบัวพันธุ์พุ้นไป อยู่ดีดีดึงเอาเหล่าเคียงบางผู้ลางกองสุขในโลกดอกทั้งพอง จงมาโฮมดอกอยู่เจ้าอย่ามองเศร้า เงาอ้อยคำเอ้ยเด้อ เพราะว่าแล้วก็ตามหาดอกโลกน้อย แก้วอีแม่คนที่สองเด้อ น้ำตาน้องงำคนบนละมือดอกเจ็บซ้ำเด้อ อดสานำทั้งพาย ไก่มาเฮือนลูกหลาเมียจังเมียนสดดอกซื่นแท้ ได้เห็นแก้วมิงสมอนเด้อ ฝ่าวเล่าความนอเดือดร้อน ให้ลูกเมียได้ฟังจูบว่าเมียได้ตามดอกไปพบ ผู้พี่หญิงดอกของเจ้าเด้อ เข้าถึงตีดอกดึงขา บอกสินั้นเด้อ บอกเสียนานไล่หูเฮ็ดบาปเมียจนปาด ผู้ทั้งพวงหลากดอกพวงเขียน เหม็นแล้วผัดว่ากล้วยเนื้อ ผลเป็นปุ๋ยขย่องฝ่าย เขาตีหลายจนคนล้นค้อนได้ใหญ่ เขากะโยนเสียได้เหนียวเก้ากระเทือน จนไม่ให้สะเอิญไม่นานเนื้อ จังว่าบุญแล้วลานาเนื้อ โลก แม่ได้ตามไปพบผู้เป็นหญิงของเจ้า เขาเทิงตีเทิงฆ่า บอกเสนานั้นไล่โห เฮ็ดบาปแม่จนปาดโท ทั้งพ่องลากพ่องเข็นเหม็นแล้วผัดว่ากุย โชคดีเนาะลูกหลานเนาะ แม่จั่งได้มาพ้อเจ้า แม่นเจ้าอยู่สุขสบายดีบ่ลูกหลากัลยาลูกของแม่ บัดนี้ โสภาเพียง เฮ นางมารดาแม่ แลเห็นแนวสุนัขเนื้อ พีละเหียละอ่อนใจ นะ แม่เอ๋ย แม่นำหาจนว่าพ้อ โอ้น้อแม่ผู้ใจเด็ด ถือเป็นหมาโตใจเพชร เลิศวิไลขันแดนใต้ เห็นมันได้ให้ ถูกเขาตี จนคนยอง อู้ พี่สาวเฮาน้อมาสร้างเฮ็ดจั่งซี้ ตีฆ่าแม่เจ้าของ มันบ่ต้องเบิ่งบาง นางใจบาปอเวจี นางใจผีใจมาร บ่อ่านถึงพระคุณเลี้ยง ว่าแล้วเพียงเพียวเฝ้า เอาเพื่อนผู้มาปูเพียนนะ บ่ให้แม่ได้นั่งแป้นกระดานเพื่อนแต่อย่างใด เสียใจดีแล้วก็ให้น้ำตาหลั่งนองนอง ประนมมือทั้งสอง ก้มกราบกรานมารดาแก้ว แม่เอ๋ ย ว่าแม่นตายไปแล้ว ทวงวันคืน ลูกเป็นห่วงแม่เอ๋ย เฮ็ดจั่งใดกะบ่ส่วงย้อน คิดฮอดแม่เจ้า ได้วอนเว้าละจมหัน แม่นสิสุขเลิศฟ้า มีเกียรติยศพระสามิง กะบ่ดีใจเลยหำ ข้านิ่งแต่คุณแก้ว ว่าแม่นตกเมืองแมว ว่าแม่นตกเมืองแก้วละเมืองยอ ประเทศตัง นับมื้อเฮือนนับมื้อห่าง โดยบ่คิดว่าสิพ้อเจอหน้าอีแม่เลย จ้าหอมข้าวต้มแน่บ่ล่ะแม่ แม่นว่าคนเสียเยาะเย้ยลูกต่างๆ นานา เขาว่าเป็นลูกหมา ลูกก็ยินยอมรับ บ่เคียดขมบัดคนเย้ยนะ เขาเอ่ยนามมารดาไทย ลูกดีใจเอ้ย ยังตายนะ ไผผู้ใดว่าลูกหมา บ่อยากยอน้อยยกให้เงินแก้วว่าแก่มันนะ บัดนี้บุญลูกนั้นล้นเลือนจนเกินดินซ้ำ พระอินทร์เทวาโปรดประทานพระพรแล้ว ซ้ำกับแนวแทนปัน เอาหนอนี้มา สูมคิดฮอดทุกวันคืน ปรารถนาว่าอยากพ้อ ก็เห็นหน้าว่าอีหลี นี่ละหนอ เพิ่นว่าข้าสิได้บินมาคือหงส์ห่านละ ข้าสิพ้อลำธารกะหังจือ แม่น้ำว่ากว้างนาอยู่ตัน ซ้ำสิขึ้นสู่สันสวรรค์เทพถ้วยแทนดวงสาตาใสแน่น จั่งแม่นแข็งแรงหาย ย้านแต่ตายอยู่ในดาว เถือกากินเออ ดอกแห่งจองนะ ไปยืนส่องยืนมองอยู่ในแดนป่ากว้าง บ่เห็นแห่งดอกเซินเบียน คันว่าแม่ดาวดินคือบ่เกี่ยวดอกความฝัน ยามกลางวันลูกกะยองมือนบก้าววันเทศท่านว่า ขอให้เทวะเจ้า ภูมิลำเนา ปังนะ มวลโลกาเทวา มเหสักอาบาน วอนท่านให้บันดล ขอให้แก้วเมียงตน นั่งมาแม่นได้มาหา อุ้มมารดาของฉันเอ้ย จั่งแม่นได้เอาแท้ละ เฝ้าเอาแพรพื้นผ้า มาเช็ดคนละที่มอมแมมเอ้ย เอาผ้าซุบน้ำอุ่นนะ มาเช็ดกายผู้มีคุณ เห็นรอยแผลที่บอบช้ำ พี่สาวข้าประมาใจ เงือดไหลเด้ พี่สาวเอ้ย มาสังขาดอกแม่ได้ บ่กลัวบาปปาปังเหลือใดน้องนะ แม่นอีหยังละ สิงใจ สร้างเหตุลงจนปานนี้ บังอาจที่มารดาได้ ใจจังได้เอ่ย มาผิดแปลงดอกบานคืน พูดใจเยี่ยมเหลือเกิน แม่ละตาทำบ่หำหัว พอใจเจ้าดอกสัวสามนะ ว่าแล้วหาข้าวน้ำมาให้แม่มารดากิน เอาคือว่าหาข้าวน้ำมาให้กิน เพิ่นคือโจมหนีล่ะแม่ สามนะ ว่าแล้วหาข้าวน้ำมาให้แม่มารดากินละ สิ้นตอนหน้าป่าตอนมัน เตียงออกมาด่าเต้า เห็นมารดากินข้าวเนื้อ เกินบ่ลง สูงแขนข้างนะ เห็นน้ำตาของแม่หลั่ง ลูกสาวยิงผู้น้อยก็พลอยเศร้า ว่างวมเหงา ผู้เอ่ย ภูมิเทพฟ้าเหนือ อย่าเศร้าโศกต้อมตมเด้อแม่เด้อนะ ลูกสิทำเพียรพรม บ่ให้เครื่องสิขอเลี้ยง เรื่องสิปามารดานั้นบ่มีเลยแม้แต่น้อย แม่สิพร้อมแม่สิจอย สาบเหม็นกูย คือจังแห้งสิแพง เฝ้าว่าแม่หอม ลูกนี้พร้อมทุกเมื่อ ที่สิเพิ่งปรนนิบัติแม่ อย่าอึดอัดใจลูกบ่ตายบ่ตกต่อย ลูกสิค่อยเพียรตุ่ม จนชีวาแม่เจ็บปนละ สิสร้างบุญสร้างกุศล อุทิศหาแม่เจ้า เวลามวยดอกไว้คัน เอวังความโศกการของลูกแม่นอทั้งสอง ท่านที่มาค่อยคล้องให้เห็นต้องนอเอาไว้ ให้ผู้เริ่มคุณไทย สองเพื่อตา เออ ขอกราบแม่ ต้องเจอทุกข์เดือยากแท้ให้จำไว้ ใส่มาโนลาเดอสันทา เออ งสิปา แม่นั้นบ่เคยมีแม่แต่น้อย แม่สิผอมแม่สิจ่อย สาบเหม็นกุยคือจั่งแห้งสิแพง เฝ้าว่าแม่หอมดอกแม่ อีหล่าบ่รังเกียจแม่บ่ลูก บ่เคยรังเกียจจักเทื่อแม่เอ้ย เดี๋ยวเด้อแม่เด้อ เช็ดเลือดย้อยอยู่นำแข้งนำขานำหน้านำตาเด้อแม่ ลูกแม่คำเอ้ย แม่ได้ไปพบผีหญิงของเจ้า เขาเทิงตีเทิงฆ่า บอกเสนานั้นไล่โห เฮ็ดบาปแม่จนปาดโททั้งปองลากปองเข็นเหม็นแล้วปัดว่ากุย แม่ไปหาเขา เขาก็บ่รับเลี้ยงแม่ เขาว่าเขาบ่มีแม่เป็นหมา โอ้ ย เขาว่าเขามีแม่เป็นเจ้าฟ้าพระมหากษัตริย์ บ่ต้องไปคิดยากคิดแค้นนำพี่สาวดอกแม่ แม่อยู่นำฉัน กัลยาน้อยของแม่นี่ล่ะ กัลยาน้อยหอมสุดชา ผู้มีความกตัญญูกตเวที ลูกสาวแม่นี่ล่ะแม่ บ่ต้องไปหามันดอก อีผัดเท่ หากินหัวมันนั่นแม่ เว้ามาแล้วค่อยขึ้น ลูกแม่คำเอ้ย แม่ได้มาพ้อเจ้า เจ้าก็จั่งแม่นดีเหลือหลายเหลือประมาณ หาผ้ามาเช็ดให้แม่ จ้า แม่นว่าแม่สิเหม็น แม่นว่าแม่สิกุย จักว่าน้ำเลือดน้ำหนอง อ้าย บ่รังเกียจดอกแม่ แม่ก็ส่ำพรมผืนหนึ่ง แม่ก็ส่ำพรมเทพฟ้านั่นล่ะแม่ ลูกสิเฝ้าสิแพงดอกแม่ แม่กินข้าวซะก่อนเนาะแม่เนาะ ลูกแม่คำเอ้ย แม่คือสิกินได้ก็บ่อิ่มดอกลูก อ้าว แม่กินบ่อิ่มก็กินลงไปก่อนแม่เอ้ย แม่กินหยังก็บ่ได้ แม่กินหยังก็บ่ลง เอาล่ะลูกหล่าเอ้ย แม่มาอยู่นี่คือสิอยู่นำเจ้าอีกบ่ได้โดนเด้ลูกหล่า แม่ อย่าสะเว้าจั่งซั้นเลาะ สิ่งบ่เป็นอัปมงคล อย่าสะเว้าแม่ อยู่นำลูกนี่ล่ะเด้อแม่เด้อ ลูกสิเฝ้าสิแพงสิหอมแม่ดอกแม่ บัดนี้นา นี่ล่ะน้อ เพิ่นว่ากินซี้นไก่หมดแล้ว ลืมคุณหมาอยู่ใต้ล่าง ยามเมื่อบืดกระดูกกลาง เริ่มมาจ่อยฮอดห้องหอยนา นางหมากะจั่งว่า ลูกเมียคำเอ้ย ลูกเมียคำเอ้ย เมียนี่คือดอกเงืออ้อย บ่เหลือสิ่งที่แสนหวาน คือน้ำตาลดอกเล่มปี กายเปรี้ยวไปเป็นเปรี้ยว เมียถือเขานัวกินเขียว ทำทารุณจนหิวนอน จนว่าเมียนี่หัวหมอนนา เขาแทนคุณด้วยคอนสะอ่อน โอโอเลเดมเดเบียงตูน นี่เป็นคำกล่าวของมารดาเนอ คือนางหมาได้ไข่จา ตัวลูกสาวในเขานาอันเนอ เจ้าว่าหลานผู้ไข่คอ อกหัวใจ แค้นจะรอคันแม่นจาง คุณโยมสิเฮ็ดลงซ้ำบ่ ชื่อว่าคุณผู้เพิ่นเลี้ยงปันเงินล้านดอกแม่นกอง นางหมาขาวให้หำฮ้อง คิดเห็นภาพอดีตต่าง ลูกอีหยังมาใจดำดอกต่างกันเอาแท้เนอ นางหมาแค่ไข่เสีย เปรีย นความจริง ก็โลกอ่อนความเสียใจ แล่นท่อนปานเรือล่ม ยกเครื่องทานนา กินอาหารนำโลกน้อย จนว่าอิ่มสมความหวัง แต่หากสั่งลูกสาวกก อังอุรานำตาย้อยนา และเอ็นน้อยที่เขาเขียน จนหนังบวม พองขนฟอ นี่กะโลกของแม่นอ พ้นกะโลกของแม่นอ มาต่างกันโพดกะดอ โอนอ นี่กะสร้างเป็นนา ยังว่าสาธุ สาธุ สาธุเด้อ สาธุเด้อ เกิดชาติใดให้เวนา อันแนวโลกนี่ละ คนโพดบ่ คนโพดบ่คิด งึดกะใจของมันหาย เกิดมาตาย ตายแล้วฟื้น ฟื้นแล้วตาย แล้วเกิดใหม่ ขอให้เว้นเสียเถิด อย่าได้พบได้พ้อ โอนอ อ้อ พอต่างบ่งเนือ น้ำตาหมา คันเตียกฟูง ตกลงฟันสิตายดับ มีแต่ความหนอขันคับ จึงสั่งลาลูกสาวน้อยนา ว่าคำเอ้ย เมียสิพลอยขันไก่ข้าง เจ้าผู้เล่าคิงบาง เจ้าผู้แก้วว่าคำพัง โอ้ย หนอคำพัง ฝากโลกไว้แต่รูปร่าง หนังเนื้ออีกพองคนเนื้อ เมียคงทนอีกบ่ได้ ต้องตายเปล่า เศร้าศพฝากแต่ศพกับบุตรเต บาดแม่ชีวิตไม่เอ็นเนื้อ บาดนี้เดือนศิลาฟ้า ดวงดารา ศิลาลูก กกศิลาจากการหวานสม เอิ้นสังคมเนื้อ เนียมสิได้ดอกจากอ้อมอ้อมสิสร้าง ยังเนียมเสียมสีไลละขุด คนกะโปบัดยำแลงนา อันความหักความเพียง ศิลาไก่จากความเศร้า อุปมาความเหงา ศิลาจากดอกความง่อย พี่ศิลาจากจอย ผอมศิลาน้อยจากอ้วน ขวัญสิเอิ้นว่าสังหรณ์เนื้อ ลำสิได้นอกจากฟ้อน ฟ้อนสิสร้าง ยังลำดำสิไหลลาขาวด่าง ลาวศิลาย้อนเนื้อ เครือก่อหอละเครือสมนะ เครือสมลมละเครือสูด มากดละจากต้นกระดอนเอิน สังกระดันเนื้อ เพราะว่าแล้วกะจังการปริเวทนาหนัก จากก่อนเดิน บุตตาลากให้อยู่ดีเด้อ บุตตาแก้ว แนวใดดี เจ้าอย่าเทียมแนวใด งามนี้ให้ลูกลำ ลูกแม่คำเอ๋ย อย่าสะเหตุนอกธรรม อย่าสะเกินดอกนอกโลก คำเพียงเอ๋ย ผู้ให้ธรรมสร้างแต่ส่วนเดิมเนื้อ อย่าสะเอาดอกยางพี ผู้ตีแม่จนไข้ฟก ย่านอบายนรกสิจ้องดึงเวลามีอันเดีย อีกอันหนึ่งให้เจ้าเพียรศพแม่ไว้ อย่าทำร้ายแม่บ่นาว โอ้ย แม่บ่นาว ลูกเอ๋ย คันแม่ตายไปแล้ว เจ้าอย่าเอาแม่ไปเผา เจ้าอย่าเอาแม่ไปฝังเด้อลูกหลานเด้อ ให้เจ้าเพียรศพแม่ไว้ อย่าทำร้ายแม่บ่เนาเด้อลูกเด้อ ให้เจ้าคอยปรนนิบัติปัดถากเอาเด้อลูกแม่เด้อ ลูกแม่คำเอ๋ย ให้เจ้าเพียรศพแม่ไว้ อย่าทำร้ายแม่บ่นาว ให้คอยปรนนิบัติเอา จุดธูปเทียนและดอกไม้บูชาไหว้ ว่าลำน้ำเดินนา พร้อมทั้งหาดอกข้าวน้ำเด้อย่อยืนกระทำทานให้อาหารหวานข้าว แก่พระสงฆ์ดอกองค์เจ้าเด้อ ถึงสิตายคงบ่เศร้า จงจำเอาคำดอกแม่ว่า ไผสิว่าเจ้าอย่าแค่ ไผสิติเจ้าอย่าย้าน พอวงวานโลกเจ้ากะพงเสื้อสุนัขขา จากก่อนเด้อ จากก่อนเดินเด้อลูกหลา เมียเอิ้นสร้างอวสาน โศกสำราญจงสุขี แม่สิหนีดอกไก่เจ้าเด้อ แม่ขอเอาหน่อต้นเขิน สวรรค์ทองจากโลกอ่อน โอ้ย จากลูกอ่อน โอ้ย บังอ่อนเอ้ย น้อลูกแก้ว แม่ลาแล้วนะ ให้อยู่ดีแล้วละนะเด้อ กำเอ้ย เวน แม่ แม่เอ้ย โอ้ย แม่ เจ้ามาสร้างตายไวตายว่าแท้ละแม่ แม่นเจ้าแค้นข้าวต้มติแม่ แม่เอ้ย ยุเจ้าโพดน้อยฮ้าย ฟ้าวตายง่ายเหมิดบุญ ลูกบ่ทันได้แทนคุณตอบสนองอย่างเต็มที่เนาะแม่เนาะ เอาละ คันแม่ตายแล้ว ลูกสิทำสักการะบูชาแม่ไว้แล้วเนาะแม่เนาะ คิดเห็นเด้อแม่ใหญ่ คิดเห็นแต่เพิ่นย่ำข้าวหมกจกข้าวป้อน เป็นเด็กน้อย เทิงกล้วย เทิงไข่ เทิงปลาตัวใดใหญ่ ซี้นตัวใดหนา ก็เอาให้ลูกกินก่อนเนาะแม่ใหญ่เนาะ ความฮักแม่ฮักต่อลูกนี่ โอ้ย บุญคุณมากมหาศาลเนาะแม่ใหญ่ เฮ็ดจั่งใดล่ะบัดนี้แม่ใหญ่ เมื่อลูกสาวคนปายได้ร้องไห้เพราะอาลัยมารดาแล้ว กาลต่อมาร่างมารดาก็กลับกลายเป็นทองคำ นางก็ทำสักการะบูชากราบไหว้ อุทิศส่วนบุญส่วนกุศลให้มารดามิได้ขาด ยึดโอวาทของมารดาเป็นที่ตั้ง นางก็อยู่ด้วยความสุขสำราญ ก็มี ณ กาละครั้งนั้น ตัง สุตวา เมื่อนางผู้พี่สาวได้ทราบข่าวว่ามารดาสิ้นชีวาหมดบุญกรรม แล้วกลับเกิดกลายเป็นทองคำ จึงคิดว่าอันตัวของฉันก็ลูกเหมือนกัน จะต้องมีส่วนได้ แบ่งเท่าไหร่ก็เท่ากันว่าแล้ว จึงดั้นด้นไปสู่บ้านของน้องสาว แล้วจึงกล่าวขอส่วนแบ่งพร้อมแสดงกรรมสิทธิ์ เป็นจั่งใดน้องหล้าเอ้ย ไล่หมาให้พี่แน่ อยู่เฮือนบ่น้อ แม่นเสียงผู้ใดน้อ น้อ เสียงเอื้อย เสียงเอื้อยเหสี เหสี แม่นเอื้อยเหสีทางใดน้อ โอ้ ท่านพระองค์เป็นจั่งใดมาจั่งใด คือได้เสด็จมาฮอดเฮือนอันส้มอันซ่องของอีฉันน้อ พระเจ้าข้า คือว่าตัดขาดพี่ตัดขาดน้องกระดอกกระแด้แล้ว สิเสด็จมาหยังน้อ พระเจ้าข้า สิมาหาเรื่องอีฉันอีกติ โอ้ย กันว่าพี่ว่าน้องน่ะมันตัดกันบ่ขาดดอกน้องหล้า คือว่าจั่งซั้น หยุด หยุดเดี๋ยวนี้ หยุด หยับออกจากกกกล้วยเฮือนข่อยเดี๋ยวนี้ เอา คือว่า อย่าไปยืนใกล้กกกล้วยเฮือนข่อยเด็ดขาด พี่ได้ยินข่าวว่าจั่ง กกกล้วยข่อยมันสิห่วง มันสิบ่เป็นหมาก หนี หนีจั่งใด พี่สิมาหานี่ พี่ว่าสิมาถามเอาทองคำ มาถามหาหยัง ทองคำ ทองคำอีหยัง แม่เฮานั่นแหม แม่เฮา เฮาไส เฮานี่ เฮาเนี่ย เฮาแต่เจ้าเด้อ บ่คำข่อยนำ ข่อยบ่เป็นเฮานำเจ้าดอก เอา เจ้าจะเว้าไปทั่วปานนั้นน้องหล้าเอ้ย แม่เฮาตายแล้ว แม่ไส แม่เฮาแม่หมานั่นแม่ล่ะ เอา ตะกี้คือว่าแม่เจ้าของเป็นเจ้าฟ้าพญาต่างเมืองพู้น สิมาว่าแม่หมาเป็นแม่เจ้าของจั่งใด หาบัดนี้พระองค์ อ้าว เอา กูมาสูน กะหมาตัวเลี้ยงอยู่ในป่า แม่ตายเป็นทองคำแล้ว มึงสิเอาผู้เดียวติ มึงสิบ่แบ่งกูติ อ้าว มันอยู่นี่ ข่อยเป็นผู้สักการะบูชา เพียรพำแม่ จนว่าแม่กลับกลายเป็นทองคำ แม่สั่งไว้ ห้ามเผา ห้ามสุม ห้ามฝัง ให้ดูแลสักการะแม่ดีๆ แม่กลับกลายเป็นทองคำ เพราะได้เห็นประโยชน์แล้ว สิมาขอส่วนแบ่งละวะติ เว้าอยู่นี่ มึงสิบ่แบ่ง มึงฮู้จักอีนี่น้อยเกินไป เว้าอยู่นี่ เว้าอยู่นี่ มึงสิมาขอแบ่งมันบ่ โดยตรง ฮู้ชีนี่ มาสิเว้าลงไปต่ำแท้น้องหล้า มันอยู่ไสฮู้ชีนั่น มันอยู่รอบ้านฮองฮีกาฬสินธุ์พุ้น อยู่รอบ้านคุ้ยเสียกนั่นติ เออ คุ้ยเสียกบ้านสารคามนั่นล่ะ โอ้ย โกสุม อย่าเว้าลงไปต่ำปานนั้น เอาจั่งซี้ล่ะเอ้ย เว้าอยู่นี่เจ้าสิบ่แบ่งบ่ปันละวะติ ครั้งที่สอง ฮู้ชีคือกัน ข่อยสิได้บ่แม่ใหญ่ อ้าว คันมึงว่าจั่งซั้น กูสิไปฟ้อง กูสิไปฟ้อง ไปเลย เชิญ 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 ไปฟ้องฮอดท่านเป่า พระราชา ไปฟ้องพระราชา ก็ไปฟ้อง เลยว่ามึงสิบ่ได้เม็ดตั้งแต่กิ่งก้อยเดียว เออ เอาโลด คนขี้ตั๋วไปฟ้องโลดเจ้าข้า อีเมียอำมาตย์ต้อยต่ำ ต่ำกะต่ำ แต่เป็นคนดี พี่เอ้ย พี่ พี่ ข้าวต้ม ข้าวต้ม โอ้ โอ้ บ่แม่น ทองคำ ทองคำ เอ้า แม่นผู้ใดมาฮ้องโวกๆ โวยๆ อยู่นี่แม่ใหญ่บัดเนี่ย เสด็จพี่เอ้ย เสด็จพี่ ทองคำ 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 เอ้า ทองคำ แม่นอีหยัง เจ้าอยากได้หยัง คือมาฮ้องทองคำ ทองคำอยู่จั่งซี้ แม่นเจ้าไปเฮ็ดหยัง คือแม่ หม่อมฉันตายแล้ว ตายแล้วพระเจ้าค่ะ แม่หมา เอ้า ตายแล้ว อันใดก่อ แม่หมาตายแล้วเป็นทองคำ เอ้า ตั้งแต่กี้แต่ก่อนเจ้าคือว่าแม่เจ้าเป็นเจ้าฟ้าพระมหากษัตริย์อยู่ต่างเมืองพู้น สิมาว่าเป็นหมาจั่งใดบัด เอ้า เสด็จพี่ คันหม่อมฉันว่าจั่งซั่น เสด็จพี่กะสิบ่ไล่หม่อมฉันหนีออกจากเวียงจากวังติพระเจ้าค่ะ ตั้งแต่กี้แต่ก่อนนี่เจ้าโกหกข่อย เจ้าตั๋วข่อยแม่นบ่ ว่าแม่เจ้าของนี่เป็นเจ้าฟ้าพระมหากษัตริย์แม่นบ่ แม่นล่ะ บัดนี้ให้พี่ถามแน่บัดนี้ ถามว่า ตั้งแต่กี้ตั้งแต่ก่อนเนี่ยแม่หมาเคยมาหาเจ้าแม่นบ่ แม่นล่ะ เจ้าบอกเสนาอามาตย์เอาค้อนตี เอาน้ำฮ้อนสาดแม่นบ่ แม่นล่ะ บัดนี้แม่หมาได้โซเซส้มซ่านไปหาน้องสาวเจ้า น้องสาวเจ้านี่เป็นผู้เลี้ยงผู้เกียแม่นบ่ เอา สามารถสิฮู้ไปหมดคือสัตว์ดีแท้เนี่ย เสนาอามาตย์มาเว้าสู่พี่ฟังเบิดแล้ว บัดนี้พ่อแม่ไปตายอยู่เฮือนน้อง แม่กลับกลายร่างเป็นทองคำ เจ้าผัดไปขอแบ่ง น้องบ่แบ่งให้ เจ้าจั่งได้มาฟ้องพี่แม่นบ่ เอา ก็ฟ้องแล้วเนาะ เจ้าเป็นไผ เจ้าเป็นผัวฉันบ่คะ อยากได้หลายบ่ทองคำ อยากได้ ต้องไปแบ่งให้ฉันเดี๋ยวนี้ คันอยากได้เอา คันอยากได้เอากะคูไปตักเอาอยู่หลังห้องน้ำ บาดเนี่ย สิเอาน้อยเอาหลายปานใด คือว่าจั่งซั่นพี่เอ้ย พี่บ่มาปันให้อีหลายอีหลีติ เว้าต่างเว้าเนาะ เจ้านี่เป็นคนบ่ดี บ่ดีหม่องใด บ่ดีหม่องใด เป็นคนกะลีบ้านกะลีเมือง เอาจั่งใดจั่งว่าจั่งซั่น มาอยู่ในเวียง เมียเจ้าของเด้เนี่ยพี่ เมียมันก็บ่สนล่ะมื้อเนี่ย ในเมื่อมันเป็นคนบ่ดี บ่ฮู้จักบุญคุณพ่อบุญคุณแม่ แม่มาหาแท้ๆ ยังขับหนีไล่ส่ง ยังตียังฆ่า เจ้าน่ะมันคนบ่ดี อยู่นำไก่ ไก่ก็สิเป็นห่า อยู่นำหมา หมาก็สิเป็นขี้เหี้ยน เอา นับตั้งแต่มื้อนี้เป็นต้นไป คำว่าผัวและเมียตัดขาดกันเลย เจ้าสินอนนำไผพี่ บ่อึดดอกผู้นอน มาว่าจั่งซั่นเนาะ แม่ใหญ่ บ้านห้วยไส้แม่ฮ้างก็สิบ่หลายอยู่บ่ ก็สิไปอยู่นำไผแท้เนี่ย ฮอดบ่ได้ซ้ำ ทองคำก็บอกเอาคุไปตักเอาพะนะ ทองคำก็บ่ให้ ของซุอย่างซุแนวก็บ่ให้ เจ้ามาแต่ไสเจ้าคืนไปหั่น คืนไปหม่องนั้นเดี๋ยวนี้ บ่ต้องมาอยู่ในเวียงในวัง เจ้าเนี่ยมันคนบ่ดับบ่ดี เอา น้องมาจากป่าก็สิให้น้องคืนไปป่าติพี่ ไป เดี๋ยวอย่าฟ้าว แม่นหยังอีกล่ะ เสื้อผ้าอาภรณ์ อ้าว มันสิมีผ้านุ่งติเนี่ย เครื่องนุ่งเครื่องทรง มงกุฎชฎาสร้อยแหวนเงินทองติดประดับกายเจ้าอยู่หั่น ถอดออกให้เบิด พุ้น ไปนุ่งผ้าฮีม่อนพุ้นไป บัดเนี่ย คือว่าจั่งซี้เนาะ เจ้าน่ะมันคนบ่ดี คนกะลีบ้านกะลีเมือง อยู่นำผู้ใดก็บ่ให้อยู่นำดอกไป อยู่นำหมู หมูก็ปากเว้อดังเว้อเบิดหนี บ่ให้อยู่ดีติพี่ เจ้าน่ะมันคนบ่ดับบ่ดี แต่โควิด-19 ยังย้านไป โอ้ย พี่เอ้ย สิให้น้องไปอยู่นำไผเนาะบัดนี้เนาะ แม่ใหญ่เอ้ย คันบ่มีหม่องอยู่ก็โตนน้ำสาหนีโลด มันถืกไล่ดิ นี่ นา อัศจรรย์ใจโอนะ บักแตงโม สังแตกต่าง หน่วยหนึ่งยาว หน่วยหนึ่งบาง หน่วยหนึ่งก้อมสังยาว พร้อมจังเลขศูนย์ อัศจรรย์นอเข้าปูน บ้านเฮาเฮ็ดได้เลียมือ คนมาถือเป็นของเจ๊ก เอิ้นขนมกินจ้อยนะ อัศจรรย์นอคำปอย หากินตับ หากินไตนะ สมาปอยได้คันแซบนี้ หาบ้านหันไว้ซ้าย กินแต่แนวดีๆ บัดว่าหากินขี้ จังบ่ปล่อยให้หาหมอยแม่กะโยม บักงิ้วแขนคันอยู่ต้น ปิวลม เอิ้นบักนุ่น ยัดใส่ถุง เอิ้นว่าหมอน เอิ้นที่นอนกะปานนั้น อัศจรรย์ใจมา แล่นซ้ำๆ กะยังเอิ้นว่าลูกย่าง บัดผู้บ่าวกับผู้สาว ย่างนำกันแท้ๆ สั่งมาเอิ้นว่าแล่นนำ จำไว้เด้อคราวนี้นะ ว่าสิได้ของดีนะ รถเฮาถืกขับไล่ ว่าสิได้กินข้าวต้ม ข้าวต้ม ปานถืกต้มแย่เลย แหงนหน้าออกว่าแหงนนะ เต็มที่แล้ว หานี่ซ้ำกับว่ากินของเผ็ด ได้เกตเห็นคัก อ่านบ่เห็นประเด็นแก่นะ ซ้ำว่าแหกับหวานคันความแค่นะ อยู่กลางวังเวิน บ่อาจยังนะ ว่าสิเป็นคนดังกะเลย ถืกซื้อบอกกอง ถืกความกุมคันแล่นความนะ อวมกะอวมบัดนี้นะ ดงบักอีก ไกลดงหลวงนะ ดงนะ ขี้กว้างโลดดงนา ภาวนาสิไกลแจ้งนะ ไป อย่ามาหาเว้าดุ ได้เป็นนาย ฟ้าวหนี ข้าว ฟ้าวลงจากปางราชปราสาทไป คนบ่ดับบ่ดี ไปอยู่ไสพี่เอ้ย ไปอยู่ไสก็ไป อีสังคมรังเกียจ ไป ว่าสิได้เป็นนายกะเลยได้เป็นแรงนะ แข่งแต่เพียงคราวเดียวนะ กะเลยซ้ำเป็นอ่อน เคยได้นั่ง เคยได้นอน บ่สะเปียงกันร้อนนิ่มนะ เลยเป็นเสียนบ่าทั้งเทงนะ เดี๋ยวนี้สำนวนแจ้งนะ ในคุณแฮงของนางมาบ่น่าเป็นเลย คันนอกูสิตูไผว่าเป็นบ้านะ ตัวหากพาโลเอง ตัวหากทำพิเรนบ้านะ หาลืมคุณของแก้วแม่ บ่อยากแปรแห่งได้แปรนะ บ่อยากมางแห่งได้มางแนว ตัวนั้นสร้างเอาเองนะ บ่มีคำสิปากเว้านะ สำเนานึกโทษเหลือโทษสากูนี่เริ่มคุณมานะ จังบุญวายเนาะปานนี้นะ ก่อนสิไปนะ บ่มีแดนละ จึงเอ่ยคำปากต้านประจาน เว้าด่าเจ้าของนะ อย่าเอาเด้อ คันพี่น้องนะ ลูกคนชั่วคันคือจะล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 ะ ไป สิมาหาเว้าหยอกเว้าเล่นกันอยู่นำหมู่นี้ ฟ้าวหนีไปให้มันไกล จนเกินหมาหน้าเหม็นจนเกินขี้ มาแต่บ้านใดเมืองใดก็คืนไปบ้านเมืองเจ้าของเดี๋ยวนี้ คนบ้าใบ้ คนจังไร อย่าเอาอย่างนะ คนที่เฮ็ดบ่สร้าง คนที่ยังบ่งาม คนที่สำคัญโบดเน่า คนเป่าว่าเปรตผีนะ ชั่วสกุลเท่านี้บ่มีผู้สิปูนเหมือนนะ เขียนด้วยมือเอาตีนลบ อย่าคบมันให้ไกลเว้นนะ เห็นศักดิ์ศรีมีคุณค่านะ กว่ามารดาเป็นตาน้อยมิน มันอยากตายกะอย่าเผา เห็นมันเน่ากะอย่าเมียน แนวคนบ้านนะ หากะเธอ นะ คือฉันขี้ก้าวเอิ้นนะ ว่าคนชั่วอัปลักษณ์บ่สมมารดาฮักจังแม่นมันคันหนังหนา พ่อแม่เฮาสิเป็นมา เพิ่นสั่งสอนให้ฮู้ ที่มันลืมฮอดนะ พ้องก่อนเด่นว่า แต่มันลืมทั้งพ้องขา ตาบอดเพียงนะ มืดมัว สัวกะสัวโพดหายนะ บ่ไตเนาแต่ยังเล็ก บ่เป็นผีแต่กันยังเล็ก ชาติลูกนี้ละคุณทานนะ ข้อยสิไปอยู่นำไผล่ะแม่ใหญ่ ไปอยู่ไสก็ไป คันบ่มีหม่องอยู่ก็ไปโดดน้ำตาย อบต. อำพรไปทางใดน้อ ข้อยสิไปอยู่ บ้านหันห้วยทรายก็บ่อยู่ ข้อยสิไปอยู่นี่ล่ะ หม่องข้อยเคยมาเล่นบั้งไฟอยู่เลาะบ้านนี่ล่ะ เหลือใจเด้ สิมาฮ้องมาไห้อิหยัง สิมาเหลียอกเหลียใจหยัง แนวเจ้าของเป็นคนชั่วปี ไปอยู่ไสเขาก็รังเกียจ สังคมรังเกียจ อีเสียโลกใหญ่นี่ เหลือใจเด้ พ่ออยากตาย ให้สิ้นสวงพ้น พระบอกแจ้งจงเบิ่งนะ ข้าของเจ้าของเสือมันดานะ บ่เสียไผกันทั้งสิ้นนะ เฮากินไข่ เฮากินเนื้อนะ โลหิตมาเกินยาก ใหญ่ขึ้นมาสิประมาณ คุณพ่อแม่บ่ยกไว้ กันไฟสิไหม้บัดหาโลนนะ บาดเจ้าได้นะ ลูกควรสิจมบุญถึงคุณโน โตเปียกแข็งนะ สิแพงฤทธิ์กะบ่ดีที่เลนะ ปาดจิโทคุณทานประมาณหาได้ ลื่นหมู่จิตทบทวนเบิ่งดู ลูกทุกคนพ่อแม่ให้นะ อันใดไว้แก่พวกเฮา คันบ่มีพ่อเจ้านะ สิได้เกิดใหม่เล่าเป่า บ่มีทางเลย กะเอ่ยไปบ่มีแล้วนะ พ่อแม่เฮากันคือวงแก้วนะ มณีโชติกุลานะ นึกเอาลูกเอาหลานนะ เกิดขึ้นมาไว้ใส่ คันไผถิ่มกะแม่นหมา เว้าให้เจ้าของบ่ เว้าให้เจ้าของบ่ เท ศนาไว้นะ สามขอน้องพี่จงทวนจำ เสื้อคำเตือนนะ ของหลานสิบ่มองคันหมางเศร้า เอาละเนาะตอนนี้นะ ข้านิทานเรื่องนางหมาขาวกะเลยสิ้นหน้าที่ พ่อกาวีจันทร์ทองเพชร แกงก่อน้อยประพันธ์ ถอยดอกเติมแถม ในคนแก้วนะ ที่ฮุ่งเฮืองแล้วละนานะ สัทธาโย โอ้ โอ้ น้อม เอาละยาย หลังจากที่ลูกสาวใหญ่ได้มาขอทองคำนำผู้เป็นน้อง น้องก็บ่ให้ จึงไปฟ้องต่อพระราชา พระราชาก็ได้ไล่หนีว่าเป็นคนบ่รับบ่ดี เป็นคนอกตัญญูกตเวที บ่ตอบแทนบุญคุณแม่ เพิ่นเลี้ยงมาพาใหญ่ก็บ่ฮู้จักตอบแทนบุญคุณ เมื่อพระราชาไล่หนีดังนั้น นางก็จึงได้โซซัดโซเซพเนจรไปตามบุญตามกรรม เมื่อนางตายไปแล้ว พ่อญาติแม่โยมนางก็ได้ตกอบายภูมิ ฮ้อนไหม้อยู่บ่จักกี่ปีกี่ชาติ พ่อญาติแม่โยมนับคณาบ่มีได้ เพราะว่านางนี่เป็นคนอกตัญญูลืมบุญคุณแม่ เพิ่นเอิ้นว่าอนันตริยกรรม หนึ่งในห้ากรรมที่กระทำแล้ว บ่ได้ผุดบ่ได้เกิด พ่อญาติแม่โยม นี่คือนางผู้เป็นพี่สาว บัดนี้กล่าวถึงนางหมาขาว เมื่อตายไปแล้วร่างกายนางกลับกลายเป็นทองคำ นางก็ได้ไปอยู่เมืองฟ้าเมืองสวรรค์ เป็นเทพธิดาอยู่เมืองฟ้าเมืองสวรรค์ บัดนี้กล่าวถึงลูกสาวของนางหมาขาวคือลูกสาวหล่า หลังจากที่แม่มารดาตายไป นางจึงได้เอาทองคำหรือร่างกายของแม่ที่กลับกลายร่างเป็นทองคำ ไปถวายให้แก่วัด วัดจึงได้ปั้นเป็นหอระฆัง ดังนั้นเฮาสังเกตให้ดีแม่ญาติโยม เพราะว่าเวลาพระตีหอระฆังเป็นหยังหมาจั่งหอน นี่คือตำนานเพิ่นว่ามา นี่คือความเป็นจริงที่เพิ่นว่ามา เมื่อนางน้องสาวได้สิ้นชีพดับขันธ์ไปแล้ว นางก็จั่งได้ไปเกิดอยู่เมืองฟ้าเมืองสวรรค์ เป็นเทพธิดาอยู่เมืองฟ้าเมืองสวรรค์ เป็นอันว่านิทานธรรมภาคที่อาตมาภาพทั้งสามรูปสามองค์ได้ช่วยกันชี้แจงแสดงมา ในนิทานเรื่องนางหมาขาวก็เป็นว่าอันสิ้นสุด สำเร็จจบลงบริบูรณ์ พ่อญาติแม่โยม ท้ายที่สุดสุดท้าย ก่อนสิได้อำลาพรากจากกัน สิได้เอิ้นเรียกดวงวิญญาณของคุณพ่อเจริญ หอมสุดชา คุณพ่อประเสริฐ งามเจริญศักดิ์ เอาบัดนี้เตรียมพาข้าวพาน้ำมาเด้อ มีธูปมีเทียนเตรียมมา สิได้เอิ้นเอาดวงจิตวิญญาณของผู้เพิ่นล้มเสียหายตายจาก ให้กลับคืนมารับส่วนบุญส่วนกุศล ที่ลูกหลานญาติมิตรใกล้ชิดห่างไกล คุณพ่อคุณแม่ไทเฮาทั้งหลาย ได้ร่วมบุญสุนทาน ร่วมกระทำบำเพ็ญมา ประกาศไปถึงลูกหลานเด้อ ลูกหลานของคุณพ่อเจริญ คุณพ่อประเสริฐเด้อ พากันเข้ามาหุมมาล้อมมาอ้อมพาข้าวไว้ สิได้เอิ้นดวงจิตวิญญาณ แม่นติดภาระอยู่ก็วางไว้ก็วางไว้ก่อน แม่นติดหยังอยู่ก็วางไว้ก่อน เอิ้น พากันเข้ามา สิได้เอิ้นเอาดวงจิตวิญญาณบัดนี้เนี่ย เอา เข้ามาเด้อ พ่อใหญ่แม่ใหญ่ ลูกหลาน ได้พากันเข้ามา เอิ้นไผก็บ่ค่อยอยากลุกดอก เพิ่นนั่งสำบายก็พระ เพิ่นนั่งหย่อนขาตอกตอนตอกตอนอยู่ ก็เลยลุกบ่ขึ้น มีแต่แม่ใหญ่สองแม่ใหญ่อยู่นี่ล่ะลุกเบิ่ง ซ้อมเบิ่ง ลาวปวดขาก็หมู่ ลาวก็เลยลุกดู อ้าว ได้แล้วก็เอาธูปเอาเทียนมาเด้อ แม่ใหญ่เอาธูปมาจุด เอาธูปมาจุด ธูปมาจุดแล้วก็ปันกันผู้ละดอก ผู้ละดอก ถือคารวะดวงจิตวิญญาณ คุณอาจารย์เพิ่นสิได้กล่าวเป็นตัวแทน ระลึกนึกถึงดวงจิตวิญญาณของผู้เพิ่นได้ล้มหายตายจากไปเนาะ พ่อใหญ่แม่ใหญ่เนาะ นี่ล่ะแม่ใหญ่เอ้ย ตัวอย่างนิทานเป็นปุคคลาธิษฐาน พี่สาวผู้ใหญ่กับน้องสาวผู้หล้า เกิดมาจากที่ต่ำคือกัน แต่ผู้ใหญ่ใฝ่สูงโพดนั่นเด้แม่ใหญ่ ก็เลยสูงจ้อย ผู้น้อยกะอยู่ตามคุณงามความดี คือดอกบัวนี่ล่ะแม่ใหญ่ เกิดในที่ต่ำ แต่นำไปบูชาพระได้ ถือว่ามีคุณค่าอยู่ในที่สูง ก็คือพ่อใหญ่แม่ใหญ่ผู้เพิ่นทำบุญทำกุศล อุทิศหาคุณพ่อเจริญ หอมสุชา คุณพ่อประเสริฐ งามเจริญศักดิ์ โอ้ บัดใดแท้ผู้นั่งฟังอยู่ทางหน้านี่บ่ค่อยได้ยินติ เอา อ้าว ลูกหลานอยู่ไสบัดเนี่ย มีเท่านี้บ่ ลูกหลานอยู่ไสเบิด พากันเข้ามาเด้อบัดนี้เด้อ มีธูปมีเทียนก็จุดบัดเนี่ย ที่เหลือก็ถือไว้ มีผู้มีตะไลก็เตรียมไว้ มีฝ้ายผูกแขนบ่ ไว้ถ้าผูกเอาดวงจิตวิญญาณอีพ่อเฮาเด้อ คันมีฝ้ายผูกแขนก็เตรียมไว้ ผูกพระคุณเจ้าเฮาสามองค์นี่ละ เอิ้นเอาดวงจิตวิญญาณของอีแม่เฮา ของอีพ่อเฮา ผู้เพิ่นล้มเสียหายตายจากไป ผูกเอาลาว ผูกเอาดวงจิตวิญญาณเพิ่นอยู่นำจักคืนจักมื้อ มื้ออื่นเช้าทำบุญตักบาตรหยาดน้ำไปแล้ว ก็จั่งส่ง จั่งแก้ออก ส่งเพิ่นขึ้นเมืองฟ้าเมืองสวรรค์ มีจตุปัจจัยก็เตรียมไว้ ไว้ถ้าซื้อที่ซื้อทางให้เพิ่นเอาไปจ้างทางขึ้นอยู่เมืองสวรรค์ เอาไปฟันนรกให้หมุ่นเพทลายม้าง เอาไปจ้างยมพิบาลท่านผู้ใหญ่ จ้างให้เพิ่นพาไปเมืองสวรรค์ผ่านฟ้าไปเนาถ่าอยู่สวรรค์ เตรียมมา เตรียมฝ้ายผูกแขนมา เอิ้นเอาดวงจิตวิญญาณมาผูกเอาตาดวงจิตวิญญาณอีพ่อเฮา ให้อยู่นำจักมื้อจักคืน มื้ออื่นเช้าจั่งพากันแก้ออก เอาโกศกระดูกลงมา มีบ่ เอารูปลงมา คันมี เอารูปลงมานำ คันมีรูป เอารูปมา ตั้งหน้าพาข้าวหันหน้าไปทางหมู่เจ้าพุ้นละ บ่ มาตั้งทางหลังพาข้าวพี้แหม พิงกันไว้ก็ได้ บ่น่ะก็เอาหมอนมาก็ได้ เอาได้อยู่ดอกส่ำนี้ เอาประนมมือขึ้น บัดทีเนี่ย ตั้งนะโมสามจบพร้อมกัน บัดทีเนี่ย นะโมตัสสะ ภะคะวะโต ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปิตาเล ปิตาเล วิญญาเณ ปมาเทนะ วิญญาเณ ปมาเทนะ ทวาระตะเยนะ กะตัง ทวาระตะเยนะ กะตัง สัพพัง อะปะราธัง สัพพัง อะปะราธัง ขะมะตุโน ภันเต ขะมะตุโน ภันเต ข้าพเจ้าทั้งหลาย ข้าพเจ้าทั้งหลาย ขอขมา ขอขมา ต่อดวงจิตวิญญาณ ต่อดวงจิตวิญญาณ คุณพ่อเจริญ หอมสุชชา คุณพ่อเจริญ หอมสุชชา คุณพ่อประเสริฐ งามเจริญศักดิ์ คุณพ่อประเสริฐ งามเจริญศักดิ์ หากข้าพเจ้าทั้งหลาย หากข้าพเจ้าทั้งหลาย ได้ล่วงเกิน ได้ล่วงเกิน ด้วยกายก็ดี ด้วยกายก็ดี ด้วยวาจาก็ดี ด้วยวาจาก็ดี ด้วยใจก็ดี ด้วยใจก็ดี ต่อหน้าก็ตาม ลับหลังก็ตาม มีเจตนาก็ตาม ไม่มีเจตนาก็ตาม ขอให้คุณพ่อเจริญ หอมสุชชา พ่อประเสริฐ งามเจริญศักดิ์ จงงดเสียซึ่งโทษ อย่าถือเป็นโกรธ อย่าถือเป็นเวร แก่ข้าพเจ้าทั้งหลาย โอกาสะ ขมามะภันเต ธูปดอกหนึ่งปักไว้ในพาข้าว ธูปที่เหลือเก็บออกไป ปักไว้ในอันกระถางธูป แล้วก็ออกไปตั้งไว้ทางนอกพุ้นเด้อ ปักไว้ในกระถางธูป แล้วก็ออกไปตั้งไว้ทางนอก บัดนี้ประนมมือขึ้น บัดนี้เนี่ยสิได้เอิ้นเอาตาดวงจิตวิญญาณของคุณพ่อประเสริฐ ของคุณพ่อเจริญ ให้ขึ้นมารับส่วนบุญส่วนกุศล ที่ลูกหลานญาติมิตรได้ทำบุญอุทิศหา บัดนี้เตรียมตัวเด้อ บัดนี้นา นี่ละนอ โยมนอ โอ้ย ความเกิดตายเวียนว่ายนา ดินถมกายเนื้อเส้นหนาว คนของเฮาทุกข์ถ้วนหน้า หาทางเว้นแม่นบ่มีนา อันว่าความนอกันตายนี้ แน่วแน่ถาวร คือคำสอนพระสัทธา ดอกเที่ยงตรงตรงปะเอานา บ่ตายหนุ่มก็ตายเฒ่า บ่ตายเหงาก็ตายพรากจากกันไป คุณละกรรมแม่นนำเอิ้นก็บ่เห็นนา ตายอีหลีเดียนนอนนี้ โอ้ โอ้ โอ้ย บ่แม่นตายดอกเล่นเล่นนา คือพวกโมละครหนังสายหยังเขาแสดง เตียงให้สมพ่อเป็นเรื่องนา เพียงแต่เขาแสดงเล่นละบทละครตามหน้าที่ บาดว่าตายน้อยอีหลี แสดงเอากะบ่ได้ คันตายแล้วกะบ่เห็นนา ยกตัวอย่างอาทิเช่น โอ้ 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 ยกตัวอย่างอาทิเช่นนา พ่อเจริญ หอมสุชชา พ่อประเสริฐ งามเจริญศักดิ์ นี่ละท่าน ผู้ที่เพิ่นนั้นตายไป ไผกาย วนหา ว่าอยากเห็นน้อเจอพร นางนอนรอคอยท่า ค่ำแลงมาได้ให้จม มาอยากเห็นเด้น้อ มาอยากพบแท้ละน้อ โอ้ยน้อ แล้วกะซ้ำนอนเดินนา คิดอยากพ้อกะบ่พ้อ โอ้น้อ วางขันเวรกรรม คิดอยากหาทางพบ ซ้ำงมเข็มอยู่ในน้ำเนือ ยามนี้เป็นดอกยามลำ ได้ทำบุญอุทิศฮอด ตลอดแจกข้าวน้ำทานให้แก่พระสงฆ์เนือ ลูกเจ้าลงทุนสร้าง ญาติพี่น้องลงทุนสร้าง พระลานสูง อยู่สูงขันอยู่ใส เครื่องทำไฟประกาศก้องได้เตือนล้อม ว่าเป่ามาเนินนา ได้เนียมนต์พระคุณทาน มาชี้แจงแสดงบท โอสถธรรมขนานเดิมดอกเลข ทุกขนานดำเนือ คนกะลามหน่อมาโอม โฮมการจนแน่นนิบ มีทั้งพี่ดอกและน้อง ลงป่าญาติขนานเดินนา มากันเบิดทุกถ้วนหน้า บ้านอื่นเมืองอื่น มื้อบ่วันมานี้ไกล รถนายเดชะอ่อนโอนเนือ ว่าโอ้โอ้แสนเสียดาย พ่อเจริญหอมสุดชา พ่อประเสริฐงามเจริญศักดิ์ น้อมาตายจากจำต้องพราก โลกน้อยเสน่หา จากกันไกล ไม่มีวันจะกลับมา โอ้ น้ำตาไหลอาบแก้ม แนมนางเดิน พ่อเจริญพ่อประเสริฐเอ้ย พ่อเจริญพ่อประเสริฐเอ้ย เจ้าได้ตายหนอไปแล้ว เหลือแต่รูปภาพถ่าย โอ้ย เหลือแต่โกศกระดูกเจ้า ขอให้มวลคันโลกเต่า ทั้งบ้านได้ลำแยงเดินนา คันได้ยินหนอเสียงเออละว่ามาเดินเนื้อ คันได้ยินหนอเสียงเออละว่ามาเดินวิญญาณเจ้าให้คงเต้า โอ้ย คันคงเต้า เอิ้นเจ จนว่า นอปากฟ้าวเงียบสงัดดอกยิ่งเตียง แม่นแนมได้กะบ่เห็นเนื้อ ยังว่าสาธุ สาธุ สาธุ เดินเดินเทพพระทอนไทย ผู้หูทิพย์นอตาใส คันได้ยินเสียงจานี่กล่าววอนหวานเอิ้น เชิญไปเอิ้นนอไปเอิ้นละ ดวงเวียนยานมาเนีย ดวงวิญญาณพ่อ อย่าลื่นหอมสดชาพ่อประเสริฐ งามจะลื่นสักนี่ละแม่ ที่อยู่ฝากกันแลแล ทั้งแก่กำดอกไฟได้นา สิอยู่เหนือดอกอยู่ใต้ เฮ็ดไฮ่นาสวนขอ เชิญชวนมารับส่วนกุศลดอกวันเนม คันเจ้ามาฮอด ผู้เจ้าอย่าขาดอกภาระ มาฮอดป่าหิมมาพาน อย่าขาเก็บหมากผีพวน คันเจ้ามาดอกฮอดสวนเหนือ อย่าได้ขาดอกแข้งว่าคันตัว เจ้าเสียบน้ำเหนือ คันเจ้ามาดอกฮอดน้ำ อย่าลงอาบสงสี มาอาบสาย วาลีญาติกาเจ้าเตรียมไว้เอิมเน มาฮอดใสกะมาดอละ อย่าหางอนกันหาญาติของเจ้านี่ละแม่น ไผกาของแม่นนางทา เจ้าข้าข้างอยู่วังใดเนือ คิดเห็นดี คิดเห็นข้าวแต่ก่อนเกณฑ์ เคยได้ร่วมสุขทุกข์โศกกะโศกดอกนำกัน คันซื่นวันนั้นหาเอานะ ว่ามาเด้อให้เจ้ามานอกินข้าว หวานข้าวที่จัดแต่งมีทั้งแกงและอ้อมขัว ขนมต้มโคสนแนวนา คันเจ้ามาฮอดแล้วนะ เชิญเจ้านั่งลองกิน คันเจ้าอยากเนื้อกินน้ำ แองแม่บัวพันธุ์กะสิหานะ คันเจ้าอยากกินปลา แม่เอมีกากะสิเสริมหมดเป็นเกิกะบ่เกี่ยว ขออย่างเดียวดอกมื้อนี้ เว้นยานเจ้าให้ด่วนเถิงเนื้อ พอจะลื่นพอประเสริฐ เอิงเอ้ย คานบ้านอื่นเพิ่นบ่เอิ้นนะ เจ้าอย่าแวงให้เสียการ คันบ้านอื่นเพิ่นบ่หวาน เจ้าอย่าแวงให้เสียเที่ยวเด้อ มาเบิ่งญาติกลมเกลียว ไผกะตั้งหน้าต่อมาคิดเห็น เด้อน้อตอนเจ้า มีชีวิตดอกอยู่นั้นเจ้ากินได้ กุศลแนวเด้อ ในตอนนี้ ดวงวิญญาณเพิ่นกะมาดอกฮอดแล้ว มีแนวใดสิทานให้ เป็นปัจจัยดอกเบี้ยบาทบังสุกุลหมู่นั้นทานให้ กุศลแนวเด้อ คันเจ้ามาดอกฮอดแล้ว อย่าฟ้าวด่วนหนอไปใส พอจะลื่นพอประเสริฐ เอิงเอ้ย คอยถ้าเบิ่งแนวงาน ถ้ารับศีลนำกัน เบิ่นมาตอนเช้านะ ลูกหลาน โอสุ นอของเจ้า เก็บอัฐิบรรจุธาตุ ปรารถนาหยาดน้ำนำเจ้า กุศลแนวเด้อ จั่งว่าเงินและทองให้เจ้าดอกไปซื้อ ทั้งคืนอยู่เมืองสวรรค์ เอาไปฝันนรกให้หมด เพทะไลมาอ้างเนื้อ ให้เจ้าดอกไปจ้าง ยมพิบาล ท่านผู้ใหญ่จ้างให้เพิ่นพาไป เมืองวิมานดอกพันฟ้าเป็นเอาท่า อยู่สวรรค์เด้อพ่อ เด้อ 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 ฉันจักอวยพรให้มีชัยดอกมีโชคเหนือ โรคภัยพานพยาธิให้ไกลเว้นดอกห่างไกล ฉันจักอวยพรให้เถิงผู้ไปดอกผู้อยู่ให้มีสุขดอกลื่นล้น อย่ามีของว่าป้องคันอื่นเด้อ ว่าพ่อเอ้ยให้ไปเนาดอกอยู่ฟ้า วิมานเทียนเถิงสวรรค์ อย่าได้มีแนวพานสิ่งบ่ดีอย่าไปต้องเด้อ ยังว่าสาธุ สาธุ สาธุเด้อ ผู้ฟังเทศน์อยู่ในนี้นะ คันพวกเจ้าทานบาทหนึ่งให้ขึ้นสู่พระนิพพานเด้อพ่อ เด้อ เด้อแม่เด้อ คันผู้ใดทานสลึงให้สู่ดาวดึงส์ฟ้าอันเด้อ ไผทาน 10 ทาน 5 ขอให้เป็นเทวาสวรรค์ฟ้าอยู่ย่อนยอน ความทุกข์ฮ้อนอย่ามาใกล้ให้ไกลข้าง ว่าห่างนี้เด้อ คันพวกเจ้าทานบาทหนึ่งให้หลั่งคืนเข้าเป็น 10 คันผู้ใดทาน 10 ให้หลั่งคืนเข้าเป็น 100 คันผู้ใดทาน 100 ให้หลั่งคืนเป็นแสนดอกเป็นโกฏิ โทษอย่าก่อขออย่ามี ผีอย่าพานมันอย่าต้องให้ตนเจ้า จงเจริญ ให้หมู่คนนั้นได้เอิ้นเศรษฐีใหญ่ในเมืองคน คำว่าจนดอกสินทรัพย์ อย่าได้มีมาต้องเด้อ คันพวกเจ้าทานแล้วให้หลั่งคืนเต็มกระเป๋าดอกคือเก่าเด้อพ่อ เด้อ เด้อแม่เด้อ ผู้ฟังเทศน์อยู่ในนี้ กลับคืนนอเมือบ้านนอนความ อย่าฝันพ้อดอกผีพาย นอนหงายอย่าฝันพ้อดอกผีปะเอาเด้อ ตื่นมื้อเช้ากระเป๋าเจ้า ล้วนแต่เงิน ล้วนแต่เงินนะ สาธุเอาดังๆ แน่แม่เอ้ย ผู้ฟังเทศน์อยู่ในนี้ คันแม่นสาธุแล้วก็ขอร้องแน่เด้อแม่บัวพันธุ์เอ้ย ขอร้องอีหยังวะติ คันผู้ใดบ่ทันแถมสมภาร บ่ทันยัดใส่ยามพระอย่าฟ้าวสาธุนำหมู่เด้อ มื้อนี้ คันบ่ทันแถมสมภารกะจกถงเจ้าสรณา จกสรณา จกถงเจ้าสรณา ผู้ละ 10 ผู้ละ 5 ตามศรัทธากะบ่ว่ามาทานสามื้อนี้ บุญสิได้ว่าดังกัน จกลงไปข้างขวา ผัดไปถืกใบพัน จกลงไปข้างซ้าย ผัดไปถืกใบ 500 คันบ่มีบ่อนแตกให้มาแตกนำข่อยเด้อ มื้อนี้ มาเด้อ ผู้ใดบ่มีบ่อนแตกก็ได้ จั่งว่าสาธุ สาธุ สาธุเด้อ ขอให้พวกเจ้านาละ มีแต่ ความสุข อย่าได้มีความทุกข์ ให้อยู่เย็นหายฮ้อน คันพวกเจ้าเฮ็ดไฮ่ ให้ได้แต่งหน่วยนาเด้อพ่อเด้อ เด้อแม่เด้อ คันพวกเจ้าเฮ็ดนาขอให้มันๆ เข้าเด้อ ปีละ 2-3 พัน จนขังเล้าเจ้านั้นเอง ขอความสุขคันราบรื่นจงเกิดแก่ไทเฮา ผู้เอาตนมาฟังแวดระวังเวียนล้อมเด้อ ผู้ใดผอมขอให้อ้วน ไผเจ็บเป็นให้หายป่วย คันผู้ใดอยากรวยให้เจ้าซื้อ 8 9 ผู้ใดเฒ่าให้หนุ่มขึ้น ให้หนุ่มขึ้นนะ ไผผู้ทุกข์โศกเศร้าขอให้ซื่นดอกสดใส ผู้นอนไหลก็ให้มีคนปลุก ผู้ทุกข์จนให้รวยแบ่ง ผู้อืดแฮงเพลียล้าแข้งขาดอกแข้งคอ ผู้เจ้าเตี้ยมอตอ ขอให้เจ้านั้นใหญ่สูงเด้อ ไผมีผ้าดอกลายยุงให้มีธาตุทาสา พวกชาวนาสนุกดำ พวกค้าขายมีคนซื้อ พวกเจ้ามือสนุกได้ พวกผู้แทงสนุกถืก ไผปากเกิกก็ให้เว้า ผู้เมาเหล้าอย่าย่างสิ้นนะ ผู้บ่งามยามเพิ่นนี้ขอให้คองลองตา ผู้เพิ่นสวยสูบ่าให้เติมสวยพันเท่า ไผบ่ทันบ่มีเจ้าของใจให้ได้คู่ ผู้เพิ่นมีดอกอยู่แล้วขอให้มัน ว่าอยู่ยืน ว่าอยู่ยืนนะ ไผผู้มักคันเว้าเพ้อละ คนอื่นเป็นประจำ อย่าเอิดคำนินทา ให้เลือนลายปานตุ้มเกียง ชายหรือหญิงหรือห้างไม้ ชายใดดอกไล่คู่ราชการ เมื่อทุกหมู่สัตว์โยมดอกทุกท่าน ให้ตนเจ้าจงเจริญเด้อ จั่งว่าคุณพระพุทธพระธรรมพระสงฆ์องค์ใหญ่อำนาจ ไตรรัตนานสุดสูง สาธุเด้ออีแม่เด้อ เรียนหนังสือเก่งๆ เด้อแม่เด้อ สาธุ สาธุ จั่งว่าคุณพระพุทธพระธรรมพระสงฆ์องค์ใหญ่อำนาจไตรรัตนานสุดสูง ขอให้มาปกปักรักษา ให้ทุกท่านจงยืนยงนะ สวงสาเด้อผู้เมาเหล้า เศร้าสาเด้อผู้ไข้ป่วย ถืกสาเด้อผู้ซื้อหวย รวยสาเด้อผู้เพิ่นฆ่าตนเจ้า ให้อยู่ดีเด้อ จั่งว่าอาวาสานหมดงานถึงเขต อาตมาทั้งสามรูปที่มาเทศน์ขอไว้ใช้ หากทุกท่านได้ฟังถ้าผิดใจขอฝาก ฟังพระพรชัยไว้ทุกคนเด้อ ทุกทุกคนที่ฟังเทศน์อยู่ในเนื้อ ให้สุขาดอกสุขี ที่ลังมันพลังแก่นยามมื้อเช้ามื้อแลง เช้าเย็นสายบ่ายคอยให้ตน เจ้านั้นอยู่ดีเด้อ จั่งว่าลาลาแล้ว ลาทุกคนทุกถ้วนที คันพวกเจ้าศรัทธาดอกอีหลี คันเจ้ามีงานหนา อย่าลืมมนต์ตูข่อยอีกแน่เด้อพ่อเด้อ เด้อแม่เด้อ เด้อนะ อาวสานดอกสุดเสียง เทศนาเสียงสั่งจากกันเด้อ เวิ้นหวังสิได้จากพี่น้องขึ้นห้อง ถิ่นสถานเด้อ จั่งว่าเทศนา สนา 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 เกิง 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 โอ้ โอ้ย มาจบทวนละ จ บั้นแอว ขอลงไว้ดอกส่ำนี้ คันตนจะเอา ให้อยู่ดีแล้วละเด้อ เด้อ เด้อ เทศนาวาสนี้ ท้ายที่สุดยุติลงแห่งการแสดงพระธรรมเทศนา อาตมาภาพทั้งสามรูปสามองค์ขอประนมมืออ้างอิงถึงคุณพระศรีรัตนตรัยและสิ่งศักดิ์สิทธิ์ทั้งหลาย จงรวมกันเข้าเป็นตบะเดชะพลวปัจจัยเพื่อส่งผลดลบันดาล ประทานพรให้ดวงจิตวิญญาณของคุณพ่อเจริญ หอมสุดชา คุณพ่อประเสริฐ งามเจริญศักดิ์ หากท่านตกทุกข์ ขอให้พ้นจากทุกข์ หากท่านถึงสุขแล้ว ขอให้สุขยิ่งๆ ขึ้นไปอีก บุญกุศลนัยยะประการหนึ่ง จงย้อนรอยถอยกลับมาเจ้าภาพศรัทธาให้พบแต่ความสุขความเจริญ มีจตุรพิธพรชัยทั้งสี่ประการ มีอายุ วรรณะ สุขะ พละ ปฏิภาณ คุณาสาร ธรรมสารสมบัติทุกประการ ดังที่อาตมาภาพทั้งสามรูปสามองค์ ได้ช่วยกันรับประทานชี้แจงแสดงมาตั้งแต่ต้นจนอวสาน จึงขอยุติลงปลงไว้ด้วยเวลาเพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้